ในเรื่องแทนค่าน้ำนม ก่อนที่จะมีการแสดงพระธรรมเทศนานั้น จะต้องได้สมมุติสมัญญาฉันทานุมัติ มอบหมายหน้าที่ซึ่งกันและกัน ดังพุทธภาษิตที่ว่า ปุระโต ธัมมสาสเน นิสินนัง สมติสสามิ ขอสมมุติพระคุณเจ้า ผู้นั่งอยู่ที่ธรรมาสน์ซ้ายสุดของอาตมาภาพ มีนามปรากฏในพระพุทธศาสนาว่า พระอาจารย์มนต์ชัย ถาวโร เลขานุการเจ้าคณะตำบลทุ่งโป่ง อำเภออุบลรัตน์ จังหวัดขอนแก่น วัดป่าเทพสิทธาราม สมมุติให้แสดงในหน้าที่บุตรสาว นามว่ามัลลิกา ส่วนธรรมาสน์ตรงกลางนามว่าสามเณรสุภโชค ลานแสน ผู้ที่จะได้รับการอุปสมบทในวันพรุ่งนี้ สมมุติให้แสดงในหน้าที่ผู้เป็นมารดา มีนามว่าแม่กัญจนี ยัสเมวะหัง อัตตานัง สัมมติสสามิ อาตมาภาพนามว่าพระครูวุฒิสารวิมล รองเจ้าคณะอำเภออุบลรัตน์ จังหวัดขอนแก่น วัดโพธิ์สง่า เพื่อไม่เป็นการเสียเวลา โอกาสนี้จึงขอเจริญเชิญชวน สายทานศรัทธาแห่งท่านทั้งหลาย จงเตรียมตัวตั้งใจสดับพระธรรมเทศนา เรื่องแทนค่าน้ำนม ดังเจ้าพระคุณสุนทรเมธี ณ ธรรมาสน์โน้น ท่านจะได้เริ่มร่ำอารัมภบทพจนคาถา ดำเนินหน้าที่ของตนเองตามบุพประโยคสืบต่อไป โดยสัจจะคารวะในธรรมะด้วยดีทุกประการเทอญ นวโอกาสต่อแต่นี้ไป อาตมาภาพผู้ได้รับแล้วซึ่งยาจนกรรมคำสมมติสมัญญาฉันทานุมัติ จากพระเดชพระคุณเจ้า ณ ธรรมาสน์โน้น ได้สมมติให้อาตมาภาพรับหน้าที่ของผู้เป็นมารดา มีนามว่าแม่กัญจนี เบื้องหน้าต่อแต่นี้ไปจะได้ดำเนินตามบุพประโยคของตนสืบต่อไป มีเนื้อในใจความว่า สามาตา บัดนี้กล่าวถึงแม่กัญจนี นับหลายปีผัวตายจาก เลี้ยงลูกชายกับลูกสาวอาศัยหลวงป้าและอาอ่าว ทนโสโตเป็นบ่าว มัลลิกาก็เป็นสาว ทั้งสอง เมื่อดังนั้นนางกัญจนีจึงเรียกบุตรทั้งสองเข้ามาใกล้แล้วพูดออกไปว่า ทนโสเอ้ยล่ะ มัลลิกาให้เจ้าด่วน เหตุสมควรที่แม่เอิ้นสองเจ้าให้ด่วนมา อันความฮักความแพงพ่อปันแก้ว อันคุณโน่นี้แล้วให้สองเธอสนองตอบประกอบกิจเวียกบ้าน อย่าไล่ถิ่มแม่ตน อย่าให้คนได้เว้าดูถูกศักดิ์ศรี โรคบ่ดับโรคบ่ดี โรคกินตับกินไต อย่าสิเอามาใส่ แม่นพากันจื่อได้บ่ล่ะ ทนโสมัลลิกา ลูกสุดที่รักของแม่ คำแม่บอกแม่สอนตั้งแต่หลังตั้งแต่กี้ แม่นพากันจำกันจื่อได้บ่น้อ ลูกแม่เอ้ย แม่นจื่อได้บ่ จำได้บ่ มัลลิกา ทนโส ธัมมิกถาวโร โอกาสนี้อาตมาภาพได้รับแล้วซึ่งคำสมมุติสมัญญาฉันทานุมัติจากพระเดชพระคุณพระครูวุฒิสารวิมล รองเจ้าคณะอำเภออุบลรัตน์ ท่านได้มาสมมุติให้อาตมาภาพรับตำแหน่งแห่งหน้าที่ มัลลิกาผู้บุตรสาว บัดนี้หน้าที่นั้นได้เวียนวกตกมาถึงตัวอาตมา จักจะได้จับเข้าสำเนาเข้าสำนวนตามบุพประโยคของตนสืบต่อไป ใจความว่า สามัลลิกา ฝ่ายว่ามัลลิกาสาวสี เมื่อได้ยินมารดาของตนพูดเช่นนั้น จึงได้กล่าวกับมารดาของตนออกไปว่า แม่เอ้ย แม่ แม่นมีหยังล่ะนางเอ้ย แม่นเจ้ามีอีหยังน้อ มาจ่มคุมมุมคำม่ำเว้าอยู่ผู้เดียวแท้แม่ คือบ่เว้าแจ้งๆ ให้มัลลิกาได้ยินชัดๆ แน่แม่ แม่นเจ้าเป็นหยัง หือแม่นแม่ใหญ่ยวนลาวเว้าพื้นเจ้าสันติแม่ คำที่แม่เอิ้น คำที่แม่กล่าว แม่เอิ้นสองเจ้ามามื้อนี้ แม่มีเรื่องสิเว้านำสันดอกนาง คือเดี๋ยวนี้นั่น แม่เห็นไทบ้านเพิ่นได้ทำบุญอุปสมบทขึ้นมา บัดนี้แม่ก็เลยคิดอยู่ว่า เอ๊ะ พ่อเจ้าก็ตายไปตั้งแต่ดนแต่นานแล้ว อ้ายเจ้าก็อายุย่าง 20 ปีแล้ว แม่ก็เลยว่าสิอุปสมบทอ้าย ซั้นเด้ล่ะ ก็เลยมานั่งคิดนั่งเว้าอยู่ผู้เดียวนี่ล่ะ คำแพง โอ้ พิจารณาแล้วจ่มอยู่ผู้เดียว จั่งซั้น โอ้ย ข้อยว่าแม่นเจ้าเคียดให้แม่ออกบ้านขวัญศักดิ์ซั้นดอก โอ้ย เพิ่นดีกะดอ สิไปเคียดให้เพิ่นจั่งใด เอาดีจั่งใด คือได้ยินเจ้าอาวาสเพิ่นว่าจั่งซี้เด้ล่ะแม่ ว่าจั่งใด วัดแต่ละมื้อนั่นน่ะ เปิดปิ่นโตออก มีแต่แก้วกับลวกผักพะนะ เบิ่งเจ้าอาวาสโลด จ่อยแหบแห้งอยู่หั่นน่ะแม่ เอ้า มันก็ธรรมดาล่ะล่ะ ผู้จ่อยกินให้อ้วนจั่งใดมันก็บ่อ้วน โอ้ ผู้อ้วนกินจั่งใดให้จ่อยมันก็บ่จ่อย คือผู้ข้านี่ล่ะ โอ้ บ่ได้เคียดบ่ได้ขมให้ไผดอกเนาะ แม่น โอ้ คิดอยากบวชให้อ้าย คิดอยากทำบุญหาพ่อ เออ แม่ก็เลยคิดอยู่นี่ล่ะ ก็เลยนั่งเล่นปรึกษาเจ้าของ เว้ากับเจ้าของเมาะๆแมะๆอยู่จั่งซี้ล่ะ เออ บัดนี้แม่เอิ้นสองเจ้ามามื้อนี้ แม่อยากสั่งอยากสอน ฮีต 12 คอง 14 ฮีตยี่คองเกียง ฮีตบ้านคองเมือง แม่นพวกเจ้าทั้งสองนี่ฮู้แล้วไป เฮือนสามน้ำสี่ แม่นเจ้าฮู้บ่ โอ้ อ้ายลุงทั้งห้า อาทั้งสาม แม่นพวกเจ้าฮู้ไป ซั้นเด้ เดี๋ยวเนี่ย สิสั่งสิสอนลูก ไอ้โสเอ้ย อีแม่เฮาก็มีแต่สั่งแต่สอน บอกเว้าอยู่สู่เช้าสู่แลง อ้ายจื่อได้บ่จักหน่อยบ่อ้ายเอ้ย โส ทุคคตะ จันทคามะ เมื่อทุนนโสบุตรคนโตของนางกัญจนีฟังพาทีแม่เรียกขาน กิจการยุ่งก็วางละเข้ากราบกรานเอ่ยตอบต้านกับแม่ตนสนทนา เสร็จจากกิจการบ้านสิมีแนวบนบ่ เบิ่งหน้าตาผู้เฒ่าคือส่งสู่ซื่นบานแต่ละแม่ คือจั่งซี้ดอกเฒ่าเอ้ย ที่แม่สู่ซื่นบานนั่นแม่ดีใจซั้นเด้ล่ะ ดีใจอันใดครับ วังเพลนี่ก็กินข้าวบ่ได้ เป็นหยัง ปลื้มใจตันใจปิติแฮงลูกหล่าเอ้ย เห็นพี่เห็นน้องมาหอมมาหุ้มมาตุ้มมาล้อมกันหลายหน้าหลายตา มื้อนี้บุญใหญ่ไทบ้านอื่นบ้านไกล บ่ว่าสิเป็นบ้านขอนสัก บ้านห้วยยางก็ดี บ้านแฮก็ดี บ้านโนนทันก็ดี พี่น้องทั้งไกลทั้งใกล้ก็ดี เฮือนชิดติดกันก็ดี เพิ่นมาร่วมงานอุปสมบทมื้อนี้ โอ้ย เห็นแล้วน้ำตาขูยาวๆ พุ้นตั่วเฒ่า อันบ่ว่าตั้งแต่ทั้งโยมทั้งฝ่ายสงฆ์ก็มีติแม่ แม่น อันมื้อนี้หลวงพ่อพระครูวิธานสุรพจน์เพิ่นก็มาเด้เนาะ แม่น อันเพิ่นก็มาเมตตามาร่วมในงานจัดอุปสมบทมื้อนี้ แม่คิดไปคิดมา คิดเห็นพ่อของเฮาล้มหายตายจากไปแล้ว ยังบ่ได้ทำบุญให้บุญหา อีกอย่างหนึ่งทุนนโสอายุก็ได้ 20 ปี ยังบ่ทันได้บวชแทนข้าวป้อนค่าน้ำนม บ่คือสามเณรสุประโชคลาดแสนเนาะแม่เนาะ จั่งซั้นล่ะเฒ่าเอ้ย บัดนี้แม่ก็เลยดีอกดีใจ เห็นพ่อเห็นแม่เห็นญาติพี่น้องทั้งใกล้ทั้งไกล มาตุ้มมาห้อมเป็นเจ้าภาพโอบอ้าวสาวดึง แม่ก็เลยย้านลูกทั้งสองนี่ไปบ่ถืกซ่างย่างบ่ถืกทาง แม่ก็เลยสิมีโอวาทพาทีอบรมสั่งสอน ให้เป็นคนฮู้ผู้ดีแก่สังคมและชุมชนติแม่ครับ จั่งซั้นล่ะเฒ่าเอ้ย ย้านพวกเจ้าลืมฮีตลืมคอง แม่ได้ดีใจแม่เว้าแม่ว่าเด้อ ขอให้หลวงพ่อสุพจน์จงมีอายุวรรณะสุขาเด้อข้าน้อยเด้อ เจริญงอกงามให้ได้สร้างพระสงฆ์องค์เณรสืบต่อไป เอาบัดนี้แม่มีแนวเว้าแนวว่าแนวใด ก็เชิญแม่เว้าแม่ว่าให้ลูกฟังซะแม่ บ่นั้นพวกเจ้าก็ลองพากันฟังเบิ่งเด้อเฒ่าเด้อ แม่สิเว้าสิกล่าวให้ฟัง บัดนี้เด้อ บ้านบอนเมืองนางนาฏ กาญจนี มีพาทีคำจา โอวาทสอนคำกลมนา กินข้าวโตยะโสยง ล้ำคำจา เรื่องผู้อื่นทุนนาโส ลูกอย่าเล่นเขินคำ พ่อที่แม่ห้ามอย่าเป็นกามว่าเล่นเขาคำเอิ้นนะ พ่อแม่เลี้ยงดอกลูกเต้าอาศัยเพิ่ง กินแฮงหักจังแตงแพงจังตา อย่ารอแรงเย็นจ้อยนะ ข้าวล้างมืออย่าไปเอาล้างแข้ว แนวบ่ดีอย่าหัดไว้เป็นตัวอย่าง เมืองถนนหนทางเที่ยวอย่าเป็นเกี่ยวว่าเล่นขอ คำตาอันที่แม่เตือนเด้อ ว่าคำเอิงคิดเมืองเดือนดอกอยู่ฟ้าอามนะ ยังใส่ซองทาลังสี ลูกที่ดี ต้องฟังคำพ่อแม่เตือนอย่าจำต้องนะ นั่นแม่นหนอง นั่นแม่นห้วย นั่นแม่นควาย นี่แม่นไก่ อย่าเป็นโรคหลอกไล่ข่มน้ำใจดอกพองสม อันลมตาอันดอกปานโอมนะ ทุนนาโส แขกขึ้นเฮือนอย่าเฮ็ดน้ำบทผู้โยมนะ เขาสิโฮมวงตระกูล เขาสิเมนสมแสงรถซ้ำแกงบ่ปงตอมนะ สิ่งที่สมควรสร้างบางหรือนาให้ลูกหาไม่สมแม่ คิดนำเด้อทองคำดอกตอนเตอ ให้เธอเข้าใส่ใจคำเอิ้นนา ทุนนาโสเอิงอีกอันหนึ่ง เจ้าเป็นใหญ่เกินน้องหลายประการ มันเลกา อย่าแสนงอนในเสื้อฟังคำอายนะ แม่นี้ไก่ชะลาเฒ่า อาศัยแฮงกินน้ำโลก บัดแม่ตายขอฝากศพ บัดแม่เจ็บดอกป่วยไข้ อาศัยเจ้าว่าพบหมอมเดือ เฮือนควานเอานั่นขาดพ่อ ผู้สร้างก็ดอกผ้าแปงให้เจ้าแงงหัวจัก ดอกพำเพียนแปงปานนะ ขยันทำขยันสร้างให้พ่อกินดอกพ่ออยาก อยากเที่ยดินแม่เลี้ยงเจ้าตั้งแต่กี้อย่าเมาเล่น ว่าห่วงนอนเดินนะ คุณแม่ยำข้าวหมก คุณแม่โจกดอกข้าวป้อนนะ กะหวังเพิ่งตอนปลายค่ำเอิง โอ้ย เป็นผู้สายให้ใจหนัก ดอกดังยินแสนก่อนนะ อย่าได้งอนแงนเล่น การพนันดอกเบี้ยบก โลกเมืองคนดอกว่านี่เสียวแน่ กะบ่มีเด้อ คำโบราณเว้าแต่งกี้ น้ำเข้ามาสิเพียงตา เพิ่นว่าทุกข์ให้เลี้ยงม้า เป็นกำพร้าให้เลี้ยงหมู คิดเบิ่งดูคำนี้ มารดาสอนให้ลูกหำนะ ขาดแสงแดดตาเวน คำแม่สอนคือแน่บ่ โลกคำลาให้เห็นตอง คำเอ้ยนะ อีกอันหนึ่ง มารลิกาเจ้าเป็นน้องนะ ก็คือดังเดียวกัน กิจการครัวเฮือนคำแลงให้หงตอมนะ แม่อบรมแต่เพียงน้อย อย่ากินก้อยเกินโอวาท ปราชญ์ มีทีมีสุบานหวานสม ต้องเบิ่งยามนะ กิริยาอย่าวู่วาม ให้งามส่องดุจกระจก น้ำใจใสเย็นลึก ดังทะเลหนองน้ำ มารดาสอนอย่าให้จมนะ เทศน์แทนข้า คุณน้ำนม พจนา เปิ้นแต่งให้มารดาไทยนา เสียไว้ลงแล้วละนาอันดา สัตว์ทาง เป็นจั่งใดล่ะ ทุนโสมัลลิกา พอสิรับฟังคำโอวาทที่แม่สอนแม่สั่งมื้อนี้ไปพินิจพิจารณาได้จักหน่อยบ่น้อล่ะ มัลลิกา ทุนโสเอ้ย แม่เอ้ย สำหรับมัลลิกานี่ก็สิเชื่อสิฟังคำสั่งคำสอนแม่สู่อันสู่แนวนั่นล่ะเนาะแม่เนาะ ดีแล้วลูกหล่าที่เจ้าจื่อเจ้าจำ แม่นเจ้าจื่อได้บ่เดี๋ยวเนี่ยแม่สอนนั่นน่ะ ก็ฟังอยู่นี่ล่ะแม่ แต่ว่ามีแนวหนึ่งล่ะแม่ แนวใดลองเว้าสู่ฟังเบิ่งก่อนนา มัลลิกาอยากให้อ้ายโสนี่นะ ลาวเว้าก่อน ให้ลาวให้คำมั่นสัญญากับแม่ก่อนว่าลาวสิจื่อได้จำได้ สิเลี้ยงเจ้าได้จั่งใดสันดอก ลาวเป็นผู้ใหญ่หมู่ โอ้ ให้เกียรติอ้ายว่าอ้ายเป็นผู้ใหญ่ ให้อ้ายเว้าก่อนว่าแหม แม่น ลาวเป็นผู้ใหญ่หมู่ คันภาษาอีสานบ้านเฮาเขาว่าจั่งซี้ ว่า ตะโป ตัวตะโปติ นั่นล่ะ เอาอ้ายโส คันเจ้าเป็นตะโปแล้วเจ้าก็ว่าก่อนน้องโลดเด้ออ้ายเด้อ อ่ะ ลองเว้าสู่แม่ฟังเบิ่งก่อนนะ ท้าวทุนโสเอ้ย แม่นพอจื่อพอจำได้บ่ คำที่แม่บอกแม่สอน ลองเว้าเบิ่งก่อนนะ ท้าวเอ้ย สาธุเด้อ ลูกสิจำเอาไว้ คำมารดาสอนบอก คุณความดีลูกสิสร้าง บ่หวังถิ่มเชิดชู สมกับเป็นผู้ฮู้ในแห่งกตัญญู ทุนโสสิจำเอาให้แม่ฟังคำเว้าเด้อแม่ครับ บัดนี้ บุพภาคเบื้องต้น ก่อนสิว่าเนาเป็นก่อน เจริญพรคณะโยมผู้รับฟังกระแสเรื่อง เอียงโสตามาทาง ฟังดีๆ แล้วคิดอ่าน เรื่องนิทานยกมาจากมงคลละสูตรละทาน แสดงเรื่องว่าต่อก่อนเนอ อาจารย์พุทธจาเพิ่นนั้นสอนกะเขียนก่อนได้มาปอน ในเรื่องนี้กะเป็นตาอ่อนสอน เรื่องข้าวป้อนค่าน้ำนมพ่อแม่นั้นสิเป็นแท้ ว่าจั่งใดนั้นละเด้อ ดืออยู่ อ้าว ในตอนนั้นทุกขตาโอฟังนะโสได้ฟังภาพ สุรเสียงเสเมตานกะหวานจ้อยว่าเนียวๆ นางสอน เด้อหน่อแก้ว ฮู้ระเบียบของเขต สอนคนฮู้ควรเขต จงเทิดทูนเนาะเอาไว้ ฮ้อนปานไฟถ้าไปลุยเสียเผาถ่านเนาะจูดเกียง อุตสาห์สร้างความดีนี่เจ้าเกณฑ์เส้นเจ้าสร้าง มารดาอ้างให้แน่นะ นาง คุณของพ่อของแม่ลูกจำไว้สู่กำที่เลี้ยงลำอุปถัมภ์นำ กิจควรทำแนวใดลูกใส่จำเนาะเอาไว้ บุพการีคือผู้ให้ ผู้สอนเกื้อผู้เกิดก่อน พาน้ำเย็นน้ำฮ้อน คันหนาวสัวแม่นได้ทุกข์นำ คุณบุคคลเพิ่นว่ายากยิ่งล้น สองอย่างในมนุษย์เอ้ย มุทิตาควรสำนึก นาบุญคุณเจ้า อันว่าคุณของพ่อแม่ โอ้ย คุณของพ่อแม่นี่ นั้นหนักเกินธรณี แม่นสิมีแนวซ่าแนวเส้นกะสังเต็งบ่มีได้ ทุนสูงบ่เป็นไฟเติมปาน บ่เป็นพานกะเติมเตาดอกแม่เอ้ย หนักกะเอาเบาก็ส่วนได้ฟังแล้วทุกประการ สาธุชนทุกท่าน สาธุชนทุกท่าน ฟังแล้วบอกลูกหลาน เรื่องนิทานข้าน้ำนมข้าสูงกะคุณแล้ว อาจารย์พจนานั้นแล้ว ผู้เขียนก่อนออกมาว่า ในมื้อนี้เทศน์แทนข้าน้ำนม สิเป็นไปจั่งใดนั้นกะโยมเจ้าคอยฟังไป ทนสูก็สิได้กะน้อมรับพระคำสอน มันเลยกะคือกันสิคอยเพียรถนอมเลี้ยง ถึงว่าพ่อสิตายแล้ว เป็นกำพร้อยกะบ่ว่า ลูกทั้งสองเป็นกำพร้ากะมีหน้าไว้ซื่นบานเน อย่างว่าสาธุเด้อ สาธุเด้อ ดวงวิญญาณของพ่อเจ้า แม่นอยู่ไกลนอกขอบฟ้าธรณี ให้มาคุมมาเลี้ยง แม่กัญจนีสอนลูกสอนอ่อนน้อย ได้ล้นทุกประการ ยุงทั้งหลายอยู่ในนี้ ฟังอนุสาสนีพระธรรมแจ้งออกมากล่าว ทนสูมันเลกากำลังเป็นสาวกะเป็นบ่าว รับโอวาทแม่แล้วถนอมเลี้ยง ให้อยู่ดีนั่นละเด้อ เ ำเอาไว้ คำมารดาสอนบอก คุณความดีลูกสิสร้าง บ่วางถิ่มเชิดชู สมกับเป็นผู้ฮู้ในเหตุกตัญญู ทุนโสมัลลิกาสิจื่อจำคำเว้า ถึงว่าพ่อของเฮาสิตายไปแล้ว ทุนโสกับมัลลิกาก็สิเลี้ยงแม่ เบิ่งแม่ บ่ให้แม่ตกระกำลำบาก บ่ให้แม่ทุกข์แม่ยาก สิเลี้ยงแม่ เบิ่งแม่คือจั่งลูกหลานบ้านขอนสักนี่ล่ะเด้อแม่ครับ ดี ดีแล้วลูกหล้า ลูกคนโตจั่งแม่นเจ้าเว้าม่วน เหตุสมควรที่ลูกเว้า แม่ฟังแล้วโลดซื่นใจ บัดนี้หันไปทางลูกสาวหล้า มัลลิกา ลูกสาวแม่ ให้เจ้าเว้าเบิ่งแหน่ พอฟังอ้ายเว้าแล้ว ตนเจ้าคิดจั่งใด ลองเว้าสู่แม่ฟังเบิ่งก่อนนะอีแหล่ โอ้ อันอีหล้า ก็บ่แหล่สู่แม่มันดอกเนาะแม่เนาะ ลองเว้าสู่ฟังเบิ่งก่อนนะ แม่นเจ้าคิดเจ้าอ่านจั่งใด พอได้อ้ายฟัง อ้ายฟังซายเว้าแล้ว ลองเว้าสู่แม่ฟังเบิ่งก่อนนะ เว้าม่วนๆ เด้อ คันบ่ม่วนอยากอายหลวงพ่อพจน์เด้อน่ะ บัดนี้ มัลลิกาซอย กอยพาเทียนได้เสียเห็นเวทนาอยู่บ่แล้ว เมื่อฟังแก้วอีแม่สอน แม่นางเอ๋ย แม่เจ้าอย่าได้เดือดร้อน ตอนมีลูกสองคน บ่ได้จนปัญญาละว่าไผเป็นคนเลี้ยงละ มัลลิกาลูกสาวไปนี่ ปัญญาดีกว่าเสียงเมียง บ่ต้องจะคิดมากผลวิบากทุกข์ฮ้อนตอนท้ายสิบ่มีนะ อัลคุณโน พ่อแม่เลี้ยงตั้งแต่กินละสิ้นเจียนอป่าเผา บ่เคยเอามือขวาฟาดตีขาไทย แม่บ่เคยเอาละมือซ้ายนะ มาตบตีให้ไทบ้านเพิ่นได้ซา มีเมตตากรุณามุทิตาคาหลาน ได้บ้านนาว่าเสื้อฟังนะ คิดเบิ่งโฮมโกงกังละกังโฮมอาศัยบังยังคนเดียวคนคิดเปรียบคือพ่อนาคาละสกุณาได้ขานสู่คู่ขันน้องมวลเหตุปัจจัยละสมควร ผู้นาใบเก่งลำคำนี้กะดังเดียวนะ อัลคุณค่ามากแสนลูกบ่ได้ขอดเขียว บูชาแม่ตามฐานะ เธอเป็นคุณละภูมิพรามบ่ละไลน้อยเอื้อน ถือเอาคุณละถือเอาเท่า เว้าแฮงแฮง บ่กล้าถิ่มบ่กล้าแบ่ง ฟังโอวาทที่แม่แต่ง ถือว่าแพงก็ต้องซื้อด้วยเงินเฟืองบาทสตางค์นะ ค่าน้ำนม แม่เอ๋ย อ้างคือกินเลือดอยู่ในอกเน่ บัวชายหญิง อย่าใจหก ให้เดชพิมพ์ละติแต้ม ถึงบทแถมสนองไว้ละ คุณเพิ่นไก่ตามบ่จนเฮากินเลือดเน่ เพิ่นสร้างคุณโดนนี่ คุณพ่อแม่นี่บ่มีมื้อสิผ่อนเบานะ ศรัทธาเกินกะแก่เจ้าผู้ตั้งเที่ยงในจาคาศีล สำรวมบ่เล่นละ ระลึกหาเสมอวัน บูชาคุณสถานหัน ถึงชีวาสิไว้วอดกะตามแล้วแหว นกทาสิงบ่ล้อมบ่ขันหล่อให้แม่ลงนะ มันเลกานี้ บ่เป็นเบียนเลื่อนดง บ่เป็นธงลืมธรรมนะ งามจันยัง บ่เป็นไพของน้ำใจพระอินทร์ย่อง ฮีต 12 ของ 14 กะว่านั้นละ มาตานาง อย่าเฝ้าคู่อย่าเฝ้าลนนะ คุณสายเลือด ค่าน้ำนมลูกทุกคนควรสงวนกะยกไว้ลูกสาวลำเนือ กะดังเดียวนั้นละนา แม่เอ๋ แม่เอ๋ย ลูกสิดีเด่นใดกับพ่อแม่เตือนสอน คำอบรมมารดาลูกสิจำเอาไว้ บ่เป็นไทผืนผ้า บ่เป็นลูกกาด่าแม่ดอก คันแม่เว้าจั่งใด ปรารถนาจั่งใด ประสงค์สิ่งใดกะสิได้จั่งซั่น คือแม่ปรารถนา คือแม่ประสงค์นั่นล่ะคุณแม่ เออ คันจะเว้ามาจั่งซั่นก็เป็นส่วนทางดีลูกคำเอ๋ย จ้า คำที่พวกเจ้าเว้ามา พ่อตาแม่ได้ยินแล้วก็ซื่นอกซื่นใจสั่นละล่ะ แสดงว่าแม่เชื่อแล้วแม่นบ่ ว่ามันเลกาสิเฮ็ดนำแม่สุอันสุแนว 50 เปอร์เซ็นต์ 50 เปอร์เซ็นต์ติล่ะแม่ แม่ มันเหลือหยังแม่บ่ทันได้เชื่อ ที่บ่ทันได้เชื่อนั่นคือแม่บ่ทันได้เห็นเจ้าลงมือปฏิบัติ โอ้ เห็นตั้งแต่พวกเจ้าเว้า พวกเจ้ากล่าวว่าสิเลี้ยงแม่จนตายคาเข่าเน่าคาขา อันนี้เป็นแค่คำเว้า แม่เลยให้ไป 50 เปอร์เซ็นต์ แต่อีก 50 เปอร์เซ็นต์คือพวกเจ้าต้องลงมือปฏิบัติอุปัฏฐากแม่สั่นละเฒ่าเอ้ย 10 คำเว้าก็บ่ท่อมือคำสั่นติแม่ แม่น คันได้ลงมือกระทำจั่งสิเชื่อว่าซั่นดอก จั่งซั่น เออ คันจั่งซั่นมันเลกามีแนวในอกในใจอยู่เด้ล่ะแม่ เอ้า แนวใดลองเว้าสู่แม่ฟังเบิ่งก่อนน่ะ แม่นอยากได้หยัง โอ้ย แม่นเลกาก็โตเป็นสาวแล้วจั่งซี้ อายุก็ 15 16 จบ ม.3 ม.4 มาแล้ว มันเลยกล้าคิดจั่งหนึ่งซั้นดอกแม่ คิดจั่งใด ลองเว้าสู่แม่ฟังเบิ่งก่อนน่ะ มันเลยกล้าคิดอยากมี อ.ผ. อีหยัง อ.ผ. บ่แม่น ผอ. เด้แม่ อีหยัง อ.ผ. โอ้ย มันมีอยู่บ่ลูกหล่า อ.ผ. น่ะ หรือแม่นผู้อึดอัดซะติ อัน ผอ. นั่นข้อยย้าน ย้านหยัง หวาย บ่ย้านจั่งใด มันป้นอยู่ลพบุรีเนาะแม่ใหญ่ ยิงจนตับแตกกระหมองแตกพุ้นตั๊วเนาะ ผอ. นั่นน่ะ เลยบ่อยากได้ เออ ซะติ เลยบ่อยากได้ เอา อยากได้จั่งใดซั้นน่ะ อ.ผ. ลองเว้าสู่แม่ฟังแจ้งๆ เบิ่งก่อนน่ะ มันแปลว่าหยัง อันจั่งซี้ล่ะแม่ แม่คิดเบิ่งเด้อ ต้นไม้ใหญ่ยังมีผีแม่นบ่ สาวผู้ดีก็ยังมีชู้ เออ บัดมันเลยกล้าคนผู้ฮู้ อยากมีชู้ร่วมเคียงซั้นเด้แม่ อยากมีชู้ร่วมเคียง แม่น อันแม่บ่ทันได้เข้าใจ ลองเว้าแจ้งๆ แปลนๆ เบิ่งก่อนน่ะ โอ้ย คันนั้นอยากมีคู่ก็ทันเข้าใจอยู่แม่เอ้ย จั่งแม่นเจ้าจบ ป. 4 อีหลีเนาะ อันจั่งซี้เด้แม่ จั่งใด ฮะ อันเว้าแฮงๆ ให้แม่ออกได้ยินนำเนี่ยนะ เว้าแฮงๆ ติแม่ สิอยากอายผู้ใดเดี๋ยวนี้ แม่ใหญ่ยวนลาวพาเว้าแฮงแต่ใดตั๊วเดี๋ยวนี้ ข้อยอยากได้ผัว อยากได้ผัว โอ้ย ส่ำภาษาอยากได้ผัว แม่ เจ้าอย่าเว้าแฮงหลาย คันอยากได้เพิ่นว่าจั่งซี้เด้ล่ะ เจ้า ข้อยอยากอายให้เด้ โอ้ย ได้ยินบ่ ปากเอ้ยปาก คำโบราณเพิ่นว่าจั่งซี้เด้ ว่าจั่งใด แม่ อีหยัง มาเว้าแฮงแท้เดี๋ยวนี้ แม่ใหญ่ยวนสิบ่เอาข้อยไปเว้าพื้น โอ้ย เบิดเมียงมัน แหม ใหญ่ล่าตีหมู่นั่นนะ โอ้ย คันอยากได้โบราณเพิ่นว่าจั่งซี้เด้ล่ะ ว่าจั่งใดแม่ ก่อนสิเอาผัวซ้อน แกงหอยให้มันเปื่อย คันแกงปลาให้เปื่อยก้าง แกงช้างให้เปื่อยงา ห่วย ให้หาดินทรายฝัน ลิ้วใส่กันเป็นเสือกขาว ป๊าด คันแม่นเฮ็ดบ่ได้ โบราณห้ามบ่ให้เอา เหลียวเบิ่งโลดเด้อ ฟ้าอีมันเลกามึงบัดทีนี้ บ่ได้ดอกผัวชาตินี่ ผู้ใดว่าแม่ ผู้ใดว่าเอาดินทรายฝันใส่กันเป็นเสือกขาวจักเทื่อแม่ มันเฮ็ดบ่ได้ดอก โอ้ย ผู้เฒ่าผู้โถไทบ้านไทเมืองเพิ่นสอนลูกสอนหลาน สอน ก่อนสิเอาผัวเอาเมียซ้อนเนี่ย เพิ่นต้องข้ามแนวหมู่นี้ไปให้ได้ ต้องประพฤติปฏิบัติสิ่งเหล่านี้ไปให้ได้ เพิ่นจั่งให้เอาเด้ล่ะ อ๋อ คันแม่นเฮ็ดบ่ได้บ่ให้เอา เจ้าเฮ็ดได้บ่ แกงเปื่อยบ่หอย ตาย ต้มเปื่อยบ่งาช้าง โอ้ย เนาะ คิดยากเด้ ไอ้โส เจ้าก็เว้าซอยข้อยแหน่ เป็นหยัง อีแม่ลาวบ่เห็นดีนี่แหม เจ้าว่าจั่งใด ล่ะ ว่าจั่งใดอ้ายเอ้ย ให้เจ้าคิดทีๆ ย่ำแหลกๆ โอ้ย ข้อยคิดดีพอแฮงแล้ว อันเรื่องเอาผัวนั่นน่ะ อันโบราณเพิ่นสอนว่าจั่งซี้เด้ล่ะ สอนว่าจั่งใด ตำหูกบ่ทันได้พอแก่ ตำแพบ่ทันได้พอห้อง อย่าจองหองอยากมีคู่ เออ เบิ่งขี้ไคคอขี้ไคหู ถูบ่ทันได้หล่อน จะกล่าวหาผัวซ้อนมาก้อมนอน อันนี้คำเว้าโบราณสันวัตติ แม่น เอา เพื่อเสียแต่คำเว้าโบราณ เพื่อว่าข้อยละลาน บ่เจ้าสิเฮ็ดจั่งใดล่ะไอ้โส อีแม่เอ้ย ก็จั่งว่าข้อยอยากได้ อยากได้ โอ้ย อยากได้ อยากได้ นั่นน่ะ เอาจั่งซี้ซะล่ะ เอาจั่งใด ให้มันสมควรกับเหตุการณ์เวลาซะก่อนเนาะ เหตุการณ์เวลาเพิ่นว่าจั่งใด หือแม่ อิหยัง สิให้ว่าจั่งใด เหตุการณ์เวลามันว่าจั่งใด หืออ้ายโสเอ้ย เอาละล่ะเอ้ย บัดนี้ให้แม่ของเฮาใจดีใจงามซะก่อน อีกอย่างหนึ่งเดี๋ยวนี้แม่ของเฮาก็เป็นผู้สูงวัย ผู้สูงวัย ให้แม่เฮานั้นเข้าวัดเข้าวา คือญาติโยมพ่อแม่พี่น้องทั้งหลาย เฮาก็ซอยกันสร้างกันแปลงเฮ็ดให้แม่เฮาเห็น เป็นตาแม่เฮาอุ่นอกอุ่นใจได้เพิ่งพาอาศัยลูกเต้าเหล่าหลาน โอ้ ส่งวัดเข้าวัดเข้าวาว่าซั่นเถาะ แม่น โอ้ย มื้อนั้นไปวัดได้ยินแม่ใหญ่ยวนสอนลูกสอนหลานก่อนสิไปวัด เพิ่นว่าจั่งซี้เด้อล่ะแม่ ว่าจั่งใด เป็นหญิงนั่นธรรมเนียมให้มันคล่อง ตีนผมให้ล่ำเกลี้ยง ตีนสิ้นยาแม่มัน แม่ใหญ่ย้อนลาวว่าจั่งซี้เนาะ จั่งใดจั่งว่าจั่งซั้น บ่แม่นเพิ่นว่าจั่งซี้ติ ว่าจั่งใด เป็นหญิงนี่ธรรมเนียมให้มันคล่อง ตีนผมให้ล่ำเกลี้ยง ตีนสิ้นให้ล่ำเพียง บ่แม่นว่าจั่งซั้นบ่ โอ้ย อันนั้นคำโบราณ เอ้า อันนั้นคำหยังซั้น อันนี้คำสมัยใหม่ เอ้า มันตั้งเป็นติเดี๋ยวนี้ ตีนสิ้นบ่เอา เพราะว่าเขาใส่โกงเกง ปัจจุบันนี่มันเปลี่ยนไปตามยุคตามสมัย เฮาต้องตามยุคตามสมัยตั๊ว เออ คันจั่งซั้นแม่ก็บ่ได้ว่าอิหยังดอก คันอยากได้คู่ คันอยากมีผัวซ้อน แม่ก็บ่ว่า แต่ว่าจั่งซี้เด้นาง ว่าจั่งใด ก่อนสิเอาผัวมาอยู่เฮือนอยู่ซานเนี่ย เจ้าเบิ่งแล้วบ่ เจ้ามักบักจั่งใด เจ้าสิเอาบักจั่งใด บักผู้ดี บักผู้ฮ้าย บักต่ำ บักสูง บักดำ บักขาวจั่งใด เอาก็เอาบักขาวๆ จุนพูน ใหญ่ๆ ยาวๆ สูงๆ พุ้นล่ะเนาะ คือพระเอกเกาหลีไปจั่งซั้น แม่น เอาบ่บักอันนี้ บักอันใด บักเหม็นจนกุยนี่ โอ้ เป็นตาบ่อาบน้ำแท้แม่ เอามาหยังบักเหม็นจนกุยนั่นนะ เอาคนใหม่ซะแม่ หรือสิเอาบักอันนี้ซะ บักอันใด บักกุยจนหึ่นนี่ติ โอ้ย มันก็บ่เว้นกุยคือเก่าล่ะแม่ เอาผู้อื่นซะ เอา สิเอาผู้จั่งใดซั้น หรือสิเอา อส อบต. ทองแดงนี่ติ ข้อยอยากได้คือแม่ใหญ่นิตยานี่แหม จั่งใด อยากได้ผัวจารย์ โพดโพเนาะ จั่งสิคนฮู้ผู้ดีซั้นดอก คนฮู้ผู้ดี แม่นบ่อ้ายเอ้ย เจ้าอยากได้น้องเขยจารย์บ่ล่ะอ้าย เออ มันสมควรก่อนล่ะ จากนั้นคุณโยม เมื่อทุนโสกับน้องมัลลิการับโอวาทพาทีที่แม่สั่งสอน ทุนโสก็ตั้งจิตตั้งใจทำเวียกงานการสร้างฮั้วไฮ่นาสวน ส่วนน้องมัลลิกาก็ไปศึกษาต่อมัธยม คุณแม่กัญจนีเห็นลูกทั้งสองอยู่ในขอบในข่ายที่ดีที่งามแล้ว คุณแม่ก็ตั้งจิตตั้งใจเข้าวัดเข้าวา รักษาศีลกินทาน เข้าวัดจำศีลคือชาวบ้านอยู่บ่ได้ขาด อยู่มาเช้ามื้อหนึ่งนั้น คุณแม่กัญจนีกลับมาจากวัดแล้ว สิมีแนวใดเว้าจากับลูกทั้งสอง ก็ขอเชิญท่านทั้งหลายรับฟังคุณแม่กัญจนีสืบต่อไปก็มีในกาลบัดนี้ คุณโยมเอ๋ย ขอคุณเป็นที่ค้ำหวังเพิ่งอาหารใจ อันพุทโธธัมโมตลอดสังโฆทาน การฟังธรรมบ่มีข้าน การทำบุญบ่เคยเกียจ ทุนโสโลกผู้เข้าบ่มีเว้าจมแล้ง น้ำจิตใจบ่ได้แห้ง กำลังแข็งการงานบ่เคยทำให้มัวหมอง ใส่กะใจพอคัง บ่ตึงตังคือคนนองไปตามคลองเลี้ยงน้องแม่ มัลลิกานี่ติ นับแต่มื้อสิแก่ เถียงแต่แม่ซุมื้อ คนอ้ายจั่งแม่นดี กาลเวลาได้ล่วงซี้ ฤดูเปลี่ยนเวียนกาล กัญจนีสิปรึกษากับลูกตนคนพี่ แม่เห็นดีสิพาสร้างทาง เอาทางให้แม่ย่าง ตัดกิเลสถือเพศผ้าเป็นสงฆ์สร้างบวชเฮียน อันปีเดือนมาถึงแล้ว คำเอ๋ยให้เซาไว้สาก่อน คำแม่เอิ้นลูกน้อยมาถอนอย่าสุนาน ทุนโสเอ๋ย คันได้ยินเสียงเอิ้นลูกไส้ตนในเจ้าด่วน หยังบ่หยังต้องบวชสร้าง ปีนี้ต้องบวชเรียนแท้ๆ ละลูกหล้า เมื่อทุนโสเสร็จจากภารกิจ ได้ยินมารดาเรียกเช่นนั้น ก็จึงเข้ามาสู่ที่ใกล้ ก็จึงพูดไปว่า แม่เอ้ย ตื่นเช้าขึ้นมาในมื้อนี้ แม่กลับจากวัดจากวาแล้ว คือได้ยินเสียงเว้าว่าบวชบวช หรือแม่นเจ้าสิไปฮ่วมกองบวชนำสุภโชคล้านแสนติแม่ คือจั่งซี้ดอกท้าวเอ้ย แม่ไปวัดมื้อเช้านี้ ได้ยินแม่ใหญ่ย้วนกับแม่ไลเพิ่นปรึกษากันซั้นเด้ล่ะ ว่า ปรึกษากับหลวงพ่อเจ้าอาวาสว่าเพิ่นถึงฤดูเดือนหกแล้ว ถึงฤดูการบวช บัดนี้เพิ่นก็เลยสิเอาลูกเอาหลานเข้ามาบวชเฮียน บัดนี้แม่คิดเห็นเจ้า แม่ก็เลยว่าสิเอาเจ้าไปบวชเรียนนำลูกนำหลานไทบ้านเพิ่นซั้นเด้ท้าว โอ้ เดี๋ยวนี้แม่นั่นยินชาวบ้านเพิ่นว่าสิบวชลูกบวชหลาน จั่งซั้น แม่ก็เลยว่าสิมาเว้าให้ลูกนี่ไปบวชนำเพิ่น แม่น เอ๊ะ เป็นตาคิดยากแท้แม่ เรื่องบวชนี่แม่ เอ้า คิดยากจั่งใดลูกหล้า ลองเว้าสู่แม่ฟังเบิ่งก่อนนา โบราณเพิ่นสอนว่าจั่งซี้เด้แม่ครับ ว่าจั่งใด ทุกข์อยู่ในโลกนี้บ่ท่อบวชเป็นสงฆ์พะนะ ทุกข์อยู่ในโลกาบ่ท่อทรงศีลสร้าง ลูกบ่วางใจด้วยในครองสงฆ์ทรงเพศ เบิ่งวินัยพระวินัยเณร เหลียวเบิ่งหน้าคือนอกา ปีหน้าจั่งเว้ากันเถาะแม่ บวชปีใดก็จั่งบวชนะเถาะ เฮ็ดบ่ได้เทื่อเดียวคือบุญข่อยสากดอก โลกคำเอ๋ย โอ้ย เอ้า เป็นหยังมาโอ้ยโอ้ยแฮงแท้ บ่แม่นมึงเจ็บท้องติ บ่ได้เจ็บท้องละ เป็นหยัง แม่เอ้ย อ้ายเอ้ย จั่งแม่นเจ้าเว้าแต่เบียงเลี้ยงหวด บวชเลี้ยงหดซั่นดอก เป็นหยังเจ้าย้านบ่มีผู้บวชจูงเจ้าซั่นติแม่ใหญ่อันนี้ โอ้ย เมิดมื้อเมิดเว็น ซะมาเว้าแต่เรื่องบวชเรื่องหดแท้ซั่นดอก บัดเรื่องข่อยมักเป็นหยังคือบ่ว่าแหน่ เอ้า เรื่องหยังเจ้าบ่เคยเปิดปากเว้าให้แม่ฟัง แม่สิฮู้ติว่าเจ้าอยากได้หยังมักหยัง เอ้า ข่อยก็อยากฮ่างอยากมีคือไทบ้านขอนสักเพิ่น เจ้าก็ปันไฮ่ปันนาปันมูลให้ข่อยไปเฮ็ดไปสร้างได้เป็นหยังแม่ โอ้ย คันอยากฮ่างอยากมีคือไทบ้านขอนสักเพิ่นไปอันนี้ตั๊วล่ะ ไปอันใด เพิ่นลงกรุงเทพฯ กรุงไทย ไปประเทศนงประเทศนอกพุ้นตั๊ว โอ้ย ข่อยไปบ่ได้ดอก เป็นหยัง ข่อยก็คาเลี้ยงเจ้านี่เด้ โอ้ย ภาษาเลี้ยงแม่อ้ายเบิ่งก็ได้ คันเจ้าอยากร่ำอยากรวยไปหาเอาดาบหน้าพุ้น สิมาหวังหยังส่ำมูลมังมรดก โอ้ย ก็อยู่เลี้ยงเจ้านี่ล่ะ อีกอย่างอ้ายลาวทันได้บวช ข่อยได้ยินเจ้าเว้าเรื่องบวชเรื่องหดติแม่เดี๋ยวนะ เออ แม่ว่าสิบวชอ้ายซั่นดอก ถึงฤดูเดือนหกแล้ว แม่ก็เลยว่าสิบวชอ้ายใส่บุญนำเพิ่น แม่นเจ้าอยากให้ลาวบวชอีหลีติเดี๋ยวนี้แม่ โอ้ย บ่อยากให้บวชจั่งใด พ่อเจ้าตายตั้งแต่ดนแต่นาน บ่ทันได้ทำบุญอุทิศหาจักเทื่อ โอ้ เพื่อได้เกาะทรายผ้าเหลืองขึ้นสวรรค์ซั่นดอก แม่น คือจั่งสามเณรสุภโชคนี่ติ บรรพชามาหลายฟ้าหลายปี มื้อนี้ก็สิได้เข้าสู่พิธีอุปสมบทยกขึ้นเป็นภิกษุนั่นติ จั่งซั่น ก็เลยอยากให้อ้ายลาวบวชนำซั่นดอก เออ โอ้ บวชก็จัดงาน ลาวว่าจั่งใดบัดนี้ บวชก็จัดงานอย่างยิ่งใหญ่ ใหญ่โต ไปม่นหลวงพี่หมีพุ้นตั๊วมาจับผ้า ลาวว่าจั่งใดล่ะบัดนี้ ลาวแม่นลาวสิบวชให้เจ้าจักหน่อยบ่ แม่บ่ทันฮู้อยู่เดี๋ยวนี้ว่าอ้ายสิบวชบ่บวช เจ้าผัดขึ้นมาขัดก่อนนี่ล่ะ โอ้ คันจั่งซั่นเอาจั่งซี้เด้อแม่เด้อ จั่งใด มันลิกาสิรับอาสาเองล่ะแม่ อาสาหยัง อาสาไปเว้าอ้ายซอยเจ้าตั๊ว โอ้ย จั่งแม่นดีลูกหล่าเอ้ย คันสิอาสาไปเว้า เจ้าสิไปเว้าว่าจั่งใด เอา ข่อยก็สิไปเว้าลาวให้บวชให้แม่ซั่นแหล้ว แต่ว่ามีอีกเรื่องหนึ่งเด้บัดเทื่อนี้ เรื่องหยังบัด คันลาวตกลงสิบวชแล้วเจ้าสิเฮ็ดจั่งใดล่ะ เงินคำกำแก้วเจ้ามีละติ เอา เรื่องเงินเรื่องทองน่ะมันก็บ่หลายดอกล่ะ แต่ว่ามันก็พอสิจัดการจัดงานได้อยู่ เออ ไปยืมนำแม่ใหญ่ย้วน แม่ใหญ่ไล่ ไปยืมนำแม่ใหญ่หนูหมู่นี่ก็ได้ดอก โอ้ย หนี้สิบ่ท่วมหัวติแม่ แม่นเจ้าได้ไปบัตรคนจนนั่นน่ะ แม่นเจ้าได้ไป เอ้า บ่ได้นำหมู่เด้ ติ คือบ่ได้นำหมู่ จัก แม่ก็บ่ฮู้อยู่เนี่ย จักเป็นจั่งใด อย่าไปเอาเถาะแม่ ส่ำตาหน้าเฮานั่นล่ะ บัตรคนจนพะนะ มื้อหนึ่งได้ยินแม่ใหญ่ย้วนว่าอยู่ตั๊ว ว่าจั่งใด อันพี่เณรพะนะ ว่า อันผู้ข้ามาวัดยามมื้อเช้านี่ ช่วงบ่ายนี่เงินเดือนเข้าสิไปกดก่อนเด้อพะนะ เออ ก็เลยถาม เอาเงินเดือนหยังล่ะแม่ย้วน ซั่นดอก โอ้ย ผู้ข้าก็มีเงินเดือนกินอยู่ดอก เงินเดือนเดือนละ 600 พะนะ เดือน เดือนหยัง ก็เลยว่าเดือนผู้เฒ่าพะนะ เออ บัดนี้เทิงได้บัตรคนจนนำ บัดนี้พอเพิ่นไปกดบัตรคนจน เป็นจั่งใด รัฐบาลเขาประกาศว่า 500 แม่นบ่ แม่น เพิ่นไปกดได้ 200 เหมารถไป 300 ขาดทุนพะนะ นั่นละ มีบัตรคนจน มีแต่จนลง จนลงเด้แม่ อย่าเอาเถาะเนาะแม่เนาะ มันเลยสิเป็นจั่งซั่นล่ะ สมชื่อว่าบัตรคนจน บัดไปเล่าพี่เล่าน้องเอานั่นล่ะแม่เฮาก็ได้ เอ้า บัดนี้เด้แม่ จั่งใด เรื่องการเฮ็ดอาหารการครัวนั่นนะ เจ้าสิเฮ็ดจั่งใดล่ะแม่ เอ้า มันยากปานนั้นบ่เดี๋ยวนี้อาหารการกิน บวชก็ต้องมีอาหารการกิน เจ้าบ่เห็นติเอื้อยราตรีลาวตำบักหุ่งทวนๆ อยู่ในครัวพุ้นน่ะ เอา เป็นจั่งใดลองเว้าสู่แม่ฟังเบิ่งก่อน น่ะ เอ้ย ตำบักหุ่งเอื้อยราตรีเป็นจั่งซี้แม่ เจ้าเบิ่ง เจ้าเบิ่ง เป็นจั่งใด เอ้ย ซั่ว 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 เอื้อยราตรีตำบักหุ่งหั่นน่ะ แซ่บ แซ่บแม่เอ้ย ห่าลางมื้อก็โพดบักเขียเขียอยู่ แม่ได้ยินอยู่ตั๊ว ว่า หาลางมื้อกะเค็ม หาลางมื้อกะจาง พะนะ ตำอยู่หั่นห้าครกแล้วแตกเบิด อย่าไปหาว่าลาว แต่ว่าลาวมีฉายาเด้แม่ จั่งใด ตำสะดิ้ง ติ่งลิงติ่งลิงติ่งลิงติ่ง มันเลยสิเป็นจั่งซั่นติ ซื่อตำบักหุ่งลาวซั่นดอก แต่ว่าคันกินตำบักหุ่งแม่ใหญ่ราตรีนี่ต้องมีคำเตือนเด้แม่ จั่งใดเตือนหยัง เอากินผู้เดียว เอ้า คือว่ากินผู้เดียว ห้ามกินนำหมู่เด็ดขาด กินตำบักหุ่ง เอ้า ยายราตรี หมู่อยากนำก็สิบ่ให้กิน กินบ่ได้ ต้องกินผู้เดียวแม่ เป็นหยัง โอ้ย ตาบอดนั่นแหล้ว เอ้า จั่งใดจั่งสิตาบอดเดี๋ยวนี้ เอ้า กินตำบักหุ่งซื่อๆ แหม ต้องกินผู้เดียว คันกินกับหมู่นี่ตาบอดเลย จั่งใด มันเฮ็ดจั่งซี้แม่นบ่ เพิ่นซีดสัตว์ทีเดียวนี้ บ่ส่ำนั้นเด้แม่ จั่งใด มันเผ็ด ลองไปกินหลายคนเบิ่งซั่นแหล้ว แล้วบ่ตาบอดโลด ก็เลยได้กินผู้เดียว เออ กินผู้เดียว อย่ากินแท้หลายคน จั่งใดอีกบัดเนี่ย เอา บัดทีนี้เรื่องมนต์พระมนต์เจ้าเด้แม่ พระมาเจริญพุทธมนต์แน่ หลวงพ่ออุปัชฌาย์แน่ แนวเสพแนวงันหมู่นั่นน่ะแม่ เจ้ามีแล้วติ โอ้ย มันก็บ่มีแล้วอีหล่าเอ้ย แนวหมู่นั่น สิไปหาคิดหยอกคิดยากหยัง แม่ใหญ่ยวนลาวก็ลำเป็นอยู่ มาโอจักกลอนนี่ก็ได้ตั๊วนี่ พอแล้วงานก็ได้ตั๊ว ติ ติ เอา บ่ได้ยินติเพิ่นลำอยู่มื้อเช้าเนี่ย ว่าจั่งใด จักแม่จำบ่ได้ เออ ว่าแม่นสิจำได้ เอาจั่งซั่น เอาจั่งซี้ จั่งใด คันเฮาบ่มีกองหวดกองบวชคือเพิ่น ก็ไปเว้าอ้าย บวชแบบอนาถาก็ได้ดอกเนาะแม่เนาะ ห้วย แม่ใหญ่ยวนสิบ่เว้าพื้นว่าขี้ถี่ติ โอ้ย บ่ได้ขี้ถี่ มันตามยถากรรม ตามฐานะครอบครัว เอ้า จั่งซั่นละ ฐานะสมควรจั่งใดก็เอาจั่งซั่น เฮามีผ้าไตรไตรหนึ่งบาทหน่วยหนึ่ง ไปหาหลวงพ่อเขียน เขียนอุบลรัตน์ เพิ่นก็บวชให้แล้วล่ะ ไป จั่งซั่นเอาจั่งซี้อีหล่า เอา เดี๋ยวข้อยสิไปเว้าสู่อ้ายฟัง สิเอาจั่งใดอีก ไป ลองไปถามอ้ายเบิ่งบัดเนี่ยไป อ้าว จั่งซั่นข้อยไปถามอ้ายเบิ่งกันเด้อ อ้ายเอ้ย อ้ายทุนนะโส ว่าจั่งใดล่ะ โอ้ย อ้ายคือหล่อแท้มื้อนี้อ้ายเอ้ย เป็นสีหูปหล่อๆ เด้อ้าย หล่อแต่เก่า คือมีราศีแท้อ้ายเอ้ย จั่งใดคือว่าจั่งซั่น คันแม่นเจ้าบวชให้แม่เฮานี่ ป๊าด ราศีจับบักคักพุ้นเด้อ้าย เหลี่ยมยูบยูบอยู่ โอ้ย ปานทองคำอ้ายข้อย อ่อนอยากให้อ้ายบวช เอ้า คือฮู้ ข้อยบ่ทันได้ว่าอยู่เด้ล่ะ ข้อยก็ว่าอยากให้เจ้าบวชให้แม่นั่นล่ะ ก็เลยย่างมาเว้านำนี่ล่ะ คันอ้ายบวชไปแล้ว แม่สิอยู่กับไผ โอ้ย ก็อยู่กับมันเลกานี่แหล้ว มันเลกาสิรับอาสา ไถฮุดเฮ็ดเวียกไฮ่เวียกนา เฮ็ดสู่อันสู่แนว ดูแลแม่สู่อันสู่อย่างนั่นล่ะอ้ายเอ้ย ขอแต่ว่าให้อ้ายบวช อันแม่เฮาว่าจั่งใด คือได้ยินคำหนึ่ง ได้ยินว่าจั่งใด คันเจ้าเว้าอ้ายบวชแล้ว เจ้ามีครอบครัว แม่ก็สิปั้นมูลว่าติ เอา เจ้าไปลอยได้ยินแต่เหิง อันอ้ายบ่ได้แอบฟังดอก ย่างมาพ้อพอดี โอ้ย อันเรื่องนั้นเจ้าก็สิหวงอยู่ติ เข้าไปแล้วก็ไปปฏิบัติปัฏฐากลดละกิเลสออกไปตั๊วเนาะ เป็นจั่งซี้เด้อ้ายเอ้ย ผู้เฒ่านั่นน่ะ ว่า ใจดีทอมในฝ่าย ใจฮ้ายส่ำบักตูม ลาวก็เว้าไปจั่งซั่นละ ลาวอยากอ่อยให้บวช เอาจั่งซี้ซะล่ะ ว่าจั่งใดน้อน้อ เดี๋ยวนี้แม่เฮาคิดนำอยากให้อ้ายบวช แม่นแล้ว คันเจ้าได้ครอบได้ครัวปั๊บก็สิปั้นมูลปั๊บ ขั้นตอนมันก็สิแล้วเป็นอย่างบัดนี้ มันก็สิเป็นอย่างๆ ไป คือญาติคือโยมเพิ่นมานั่งฟังเทศน์ เพิ่นเฮ็ดขั้นตอนต่างๆ แล้วเบิดแล้วว่านั้นเถาะ แม่น ก็เป็นขั้นเป็นตอนนั่นล่ะอ้ายเอ้ย บ่มีปัญหาคาใจ บ่มีปัญหาอิหยังคาใจเลย ทำบุญทำทานก็โล่งจิตโล่งใจ เพราะบ่มีอุปสรรคบัดนี้ สุดยอดเต็มจิตเต็มใจเลยแล้ว ตกลงว่าบวชซะเนาะ เดี๋ยวนี้น้องนั่นพร้อมอยากให้อ้ายบวช พร้อมคักคือหยังเนี่ยเด้อ้ายเอ้ย แม่ก็อยากให้อ้ายบวช แม่น ญาติพี่น้องก็อยากให้อ้ายบวช ขอเสียงแหน่ แม่ใหญ่อยากให้เพิ่นบวชบ่ นั่น เอา อ้ายตกลงบัดนี้ ตกลงเด้อ ตกลงแล้วหนึ่งบ่มีสอง ตกลงหนึ่งบ่มีสอง แม่น คันจั่งซั้นถ่าอยู่นี่ มันเลกาสิเว้าสู่แม่ฟัง ไปเว้าสู่แม่ฟัง ให้แม่เฮาได้ดีใจเนาะอ้ายเนาะ แม่เอ้ยแม่ จั่งใดล่ะหล่า ลองเว้าสู่แม่ฟังเบิ่งก่อนนะ แม่ เป็นจั่งซี้เด้อ ไอ้โส ลาวเว้า ลาวว่าลาวตกลงสิบวชแล้วล่ะแม่ ตกลงแท้แม่นบ่บัดนี้ โดยลาวตกลงสิบวชแล้ว เตรียมจ้างโลดบัดทีนี้ เทิงแนวเสพแนวงัน กองยาวบ้านอิหยังก่อเพิ่นเอิ้น บ้านบึงเป่ง กองยาวบ้านบึงเป่ง ฟ้อนอ้อมบ้านเลยเนาะ แม่ใหญ่ยวนเนาะ อ้ายข่อยตกลงแล้วละบาดนี่ นั่นเด้ ย่างมาพอดีนั่นแม่ เอ้า เจ้าเว้ากับลาว ถามลาวเองบัดทีนี้ ลองเว้า ข่อยเว้าแล้ว ชัดๆ แจ้งๆ ให้แม่ฟังเบิ่งก่อนนะ แม่สิได้เตรียมการเตรียมงานซั้นละท้าว ยืนยันไปเลยอ้ายจ๋า ตกลงคักๆ หนึ่งบ่มีสอง หนึ่งบ่มีสอง อ้ายเอ้ย ตกลงว่าบ่บวช โอ้ย แม่ใหญ่ยวน สิได้ฟ้อนใส่บ่ล่ะ ได้ฟ้อนใส่กองยาวบ่น้อ มื้อนี้น้อ เอาแม่ เว้าเอาโลด ลูกไส้เจ้าเว้ายากหลายก็ได้ ข่อยบ่เว้านำแล้วล่ะแม่ โลกคำเอ้ย เป็นหยังเจ้าคือเว้าจั่งซั้น แม่อุตส่าห์ปักลงปงใจว่าสิให้เจ้าบวช หรือเจ้ามีแนวข้องแนวคา ลองเว้าสู่แม่ฟังเบิ่งก่อนนะ แม่นเจ้าคิดเจ้าอ่านจั่งใดลูกหล่า คือเป็นจั่งซี้แม่ จั่งใด พ่อของเฮาก็ตายไปแล้วหลายปี ยังบ่ทันได้ทำบุญหา อีกอย่างหนึ่ง ถ้าแม่ให้ทุนโสบวช ปัจจัยต่างๆ สิมาดำเนินงานในการบวชก็บ่พอ ความพร้อมครอบครัวเฮาบ่ดี คือพ่อสำรองแม่อำพรล้านแสน พร้อมทั้งพี่ทั้งน้องจังหวัดมหาสารคาม จังหวัดขอนแก่น และพี่น้องหลายจังหวัด เพิ่นมาหุ้มมาหอมมาตุ้มมาตอม ยกงานนี้เป็นงานพิเศษในสกุลของเพิ่น อันนั้นคือความพร้อม แต่ทุนโสนั้นเบิ่งแล้วความพร้อมบ่ทันมีแม่ บัดนี้ลูกไปเล่นทางคุ้มใต้ ได้ยินหัวหน้าสำเภาเพิ่นว่าสิลงเรือไปค้าไปขายทั้งน้ำทั้งทะเล ทุนโสก็เลยขออนุญาตไปค้าขายนำเพิ่น คันไปแล้วได้เงินได้คำกลับมาบ้าน มากำหนดมื้อทำบุญอุทิศให้พ่อเฮา แล้วทุนโสก็สิบวช คือจั่งสามเณรเฟิดมื้อนี้ล่ะแม่ แม่เห็นดีเห็นงามนำทุนโสบ่ โอ้ ความคิดความอ่านของเจ้าคือว่าอยากไปค้าขายทั้งน้ำทั้งทะเล แม่น บัดพ่อกลับมาแล้วมีเงินทอง แม่ เจ้าจั่งสิมาบวชให้แม่ อุทิศส่วนกุศลให้พ่อ ว่าจั่งซั้นติลูกหล่า แม่นล่ะแม่ครับ คันเจ้าเว้าจั่งซั้นแม่บ่ว่าแนวใดเด้อคำเด้อ เอาแต่ใจไผมันเฮ็ดตามกันบ่มีได้ คือผู้ใดมักไหมก็คือมัก ผู้ใดมักฝ้ายก็คือฝ้าย นี่ล่ะลูกหล่าเอ้ย แต่ว่าก่อนสิไปค้าไปขายนำเพิ่น แม่ขอสั่งขอสอนเจ้าจักหน่อยสิได้บ่ลูกหล่าเอ้ย แม่มีความใดสิเว้าสิว่าก็เชิญ คำโบราณเพิ่นว่าจั่งซี้เด้อลูกหล่า ว่า ลูกแม่คำเอ้ย ก่อนสิไปขายค้าหาเงินตาดอกนำเพิ่น ลูกอย่าเฮ็ดให้เก้อเขิน ยามเจ้านายดอกเพิ่นใส่อันใดนั้น ให้มันเพียรเด้อ กินอยู่บ้านอย่าเหี่ยวโลด หลังคาเฮือนเขียนด้วยมือ อย่าสิเอาตีนลูบ อ่านคำบวนให้จบสะอาด อย่าเป็นคนนอแขนสาละ เมื่อมีคิดให้ที ซื่อว่าคุณความดีเฮากะบ่ได้ซื่อ เธอไว้กะบ่สิ้น ความเกเรพาคนไห้ ความจังไรพาคนเนา ปากยามอ่อนหูยามเบา เว้าให้มันดอกชัด ถ้อยมีอ้อยให้เติมตา นะ งานคือเงิน เงินคืองาน เจ้าอย่าขาดนะ เพิ่นสิว่าสันหลังยาวนอนหัวจักยามนอน ลุกหัวจักยามลุก ตื่นแต่มันบ่ทันแจ้งนะ เพิ่นเป็นนายโตเป็นแรง อย่าปีนเกี่ยวเกินนาน ที่ให้สร้างแต่ดอกความดี คือแม่สอนกันบอกไว้ โลกคำละอันเด้อ ให้เจอเอาแล้วละนาอันเด้อ โลกแม่เอิง นั่นแหละ แม่นพ่อจื่อพ่อจำได้บ่ลูกหล่า คำแม่บอกแม่สอนน่ะลูกคำ สาธุ ลูกสิน้อมรับเอาคำสอนของแม่เป็นแนวทางปฏิบัติเด้อแม่ครับ อ้าว บ่นั้นก็เดินทางให้ตลอดปลอดภัย บัดมีเงินมีทองแล้วก็อย่าลืมกลับมาบวชให้แม่ อุทิศส่วนกุศลให้พ่อเด้อลูกหล่าเด้อ ไป บัดนี้คำเพียงโชคดีเด้อลูกหล่าเด้อ ชาตินี้ลูกสิให้แม่ได้จับชายผ้าเหลืองของลูกแน่นอนนะแม่ครับ บัดนี้ อย่าฟ้าวจังน้อเก่งแกง บาดโยมลองซิมแกง อย่าสะฟ้าวให้มันอิ่มนะ เพียงแต่ปั้นเอาข้าวตุ้ยก็พอรู้ว่ารสมัน คันสิเค็มไปดอนเด้อ บ่สมเด้อพวกหมู่เจ้าผัดสิว่า สาบ่ดีก็ยังสาบ่ได้ ก็ไปหน้าบัดหาเลว บัดหาเลวไปหน้า พวกคนอยู่นิมนต์มา ย้านบ่ได้ก็คือว่า ธรรมดาละต้มอ้อยต้มไม้ไม้บ่ทันหวานเน่ บาดวันนั้นไปกะเลงกะไฟละมันสิฮ้อน มันสิค่อยหวานเกินนะ ในลมคอพวกหนุ่มพอ เอาละเนาะ ส่ำนี้สิเดินเรื่องว่าต่อก่อนเน่ ฟังนิทานท่องเรื่อง โลกสิเสี่ยงไปทางขาย สิลงเฮือหากำไร เพื่อประสงค์นอกการค้า บ่มัวเมาไปข้างหน้า ลูกขอลาแก้วอีแม่ พรประเสริฐจงเกิดแก่ ทูลนะสู่กับแม่แล้วสิไปข้า ก่อนนั้นลา เด้อ เอาอีกอันหนึ่ง มัลลิกาแก้วเอ้ยน้อง ให้เจ้าหมั่นปฏิบัติ อุปชนนั้นนี้เฮาอย่าสามีน้อยใจข้านเด้อ ให้เจ้าบานเสนา คือจั่งบัวถืกหมอก จะเป็นหอกดาบง้าว กะใจสั่นกะเสียแทง ระวังเปรียบบ่อยู่ น้องอย่าได้กลั่นแกล้ง กะแลงคำไม่อดสา มารดาเฮามีคนเดียว ให้ไว้ฟังน้องคำท่าน อย่าเป็นไฟไก่ทาน อย่าเป็นพานกระตึงตอง หนักให้เอา เบาให้สัว พี่ละเดียวให้เบิ่งแทน นะ มัคคทานอกเขตแคว้น กะเมืองใหญ่ราชคฤห์ ถือตำราหาขาย พี่บ่ตาย เอิ้นสิโกงเออ ซื่อว่าดวงสิไกลไหม สัตว์สามันบ่แก่นนะ ให้เจ้าแก่คือจั่งคนมักเมียง ปัญญาร้อนกะลืมคุณนะ ในตอนนั้นทุนสูจึงสอกก่อนเขาออกเที่ยวตามหัวเมือง บ่ได้เครื่องแนวใด ได้ลาบน้อยล้อมว่ายามเน่อ ทุนสูกราบแล้ว ขอลาเด้อ แก้วอีแม่ โอ้ย เอ้ย ขอฝากแม่และน้องกะนำเจ้าก็ว่าได้ ขอให้ชาวบ้านเฮาดีกะเลี้ยงลำ ยังแม่เขาว่าไปฟังธรรม ขอเจริญเรื่อยๆ อย่ามีเศร้าว่าเก่าหมอง อีกอันหนึ่งมันเล็กกะน้องอีเจ้ากะคือดังกะเดียวกันนะ กิจการควรอยากจะมีกะไรเว้นเน่อ อย่าให้เป็นคือเพิ่นเว้า น้องอดเอาให้เต็มที่ แม่เอ้ย เดินจากกรุงสาวัตถี ราชคฤห์เพื่อนบ้านที่ลงสารกับหมู่เขา ตื่นขึ้นมายามมื้อเช้ากราบลาแม่กับมารดา ทนสู่ลมสะเปากะล่องลอยทะเลกว้าง มีแต่ความชาวบ้าน สาธุชน ได้ลงเรือ โอ้ย ไปฮอดกรุงราชคฤห์เพื่อนบ้านกะสมได้กะค้าขาย ทนสู่กะยังใหญ่กะลงสู่สะเปาตา 30 คนสหายเองกะยังไปบ่มีสา ยมต่อมาได้ถึงเจ้าสะเพตากะลอยลอง ตัดสู่ของละลอกเกินกะเปิดความกะฟังจุ นะ ทนสู่จึงเศร้าก่อนกะออกเที่ยวไปหลายวัน ตกหลายวันหลายปีกะเที่ยวกะไปกะใจโกพานิชโสกายท้องผา นิทธิตาไว้นี่ก่อนนะ เอาละสักตอนลุกไปนอนเที่ยวข้าก็มีนา พระเพียงนานั้นละเด้อ ได้หลายวัน ก็ตกเข้าไปในเขตชนบทต่างๆ ในกรุงราชคฤห์ และในครั้งนั้นทนโสก็จึงเข้าไปฟังธรรมที่วัดเวฬุวันมหาวิหาร ที่องค์พระศาสดาสัมมาสัมพุทธเจ้าเทศน์โปรดพุทธบริษัททั้งสี่ เมื่อฟังธรรมจบแล้ว จิตใจของทนโสก็เลื่อมใสในรสของพระธรรมนั้น จึงขอโอกาสตกลงบวชในพระพุทธศาสนา ศึกษาพระธรรมวินัย เพื่อแทนค่าน้ำนมของมารดาตนเอง ก็มีในกาละครั้งนั้น สาวกระโปรงเหียน บ่ไปโรงเรียนดอกเด้ออ้าย ไปโรงเรียนยามใด ปวดหัวสิตายดอกอ้ายจ๋า เรียนไปปวดหัว คันว่าเอาดีหลายเด้อย่า ไปเล่นบ้านคอนสักเบิ่งกันนา เพื่อได้จักห้าหกคน มาบ้านคอนสักนี่คือสิเป็นตาหมานได้จักห้าหกคนเนาะ แม่ใหญ่ยวนเนาะ แม่ใหญ่ยวนเอ้ย เจ้าอยากได้บ่ ลูกไผจังมันเลยกานี่ ข้อยใส่ยามมานำอยู่ ข้อยสิหว่านไว้จักกำสองกำ คันอยากได้พันธุ์มันหั่นน่ะ เอาบ่ เอาย้อนกล่าวถึงมันลิกา แม่ใหญ่เอ้ย อยู่บ้านกับแม่ นับตั้งแต่ไอ้ทุนนโสไปค้าขายต่างบ้านต่างเมือง จักว่าตายหรือว่ายัง ข่าวคราวก็บ่สอดบ่ฟิวมา เฟซก็หาย ไลน์ก็เงียบ คือเขาว่านั่นล่ะแม่ใหญ่ ข้อยก็คิดว่าตายแน่แม่ ตายแน่แม่ ให้มันตายอยู่กลางน้ำกลางทะเลพุ้นล่ะเนาะแม่ใหญ่ อยู่ต่อมาข้อยก็ได้ผัวเด้แม่ใหญ่ ได้ก็บ่ได้ซื่อๆดอก เพราะว่าข้อยปรารถนาอยากได้คือแม่ใหญ่นิตยา ข้อยก็เลยไปเล่นวัด ไปเล่นวัด ไปเล่นไปเล่นมา ว่าแม่นมีหมอลำมื้อนั้นไปเบิ่ง บัดไฟดับ พอตาไฟดับแล้วผู้หนึ่งมาเข้ากอดทางหลังบุบ บัดหนึ่งข้อยก็ว่าแม่นได้ผัวจาน บัดนี้ล่ะแม่ใหญ่เอ้ย บัดใดแท้ แม่นพ่อใหญ่เหม็นจนกุย แม่นพ่อใหญ่แหล่ โอ๊ย เบิดคำสิเว้าล่ะแม่ใหญ่เอ้ย ได้ตกเป็นของกันและกันแล้วก็เลย เอา ซ่างหัวมันเถาะ คู่ผัวตั๋วเมียเนาะแม่ใหญ่เนาะ อยู่ต่อผัวข้อยนี่ เก่งเก่งเด้ เฮ็ดเวียกกะเก่ง เฮ็ดงานกะเก่ง บ่ได้เก่งเวียก บ่ได้เก่งงาน เก่งกินเหล้ากินยา หาเล่นแต่การพนัน เวียกบ่หา นาบ่สร้าง ไปเล่นการพนันมาแล้วกะมาคอกเฮือนคอกซานติดหนี้มานำ คอกเฮือนคอกซานแล้วก็ฆ่าลูกฆ่าเมีย จนว่าบังตาแหล่ปื้อปื้ออยู่หั่นลางมื้อนั่นน่ะแม่ใหญ่ ผัวข้อยก็เลยบอกว่าจั่งซี้ มื้อนี้เป็นหนี้มา 20,000 ให้มึงขอนำแม่มึงเด้อ คันมึงบ่ขอกูสิป๋ามึง ว่าซั่นแม่ใหญ่เอ้ย ขออนุญาตใส่คำหยาบ มันด่าข้อยจั่งซี้อีหลี เฮ็ดจั่งใดล่ะบัดนี้ อีแม่ลาวไปจังหันหาหลวงพ่อสุดใจมาไปน้อ น้อ โอ้ย กำลังมาพุ้นน่ะแม่ใหญ่ ข้อยสิท่าลาวอยู่นี่ล่ะเนาะแม่ใหญ่เนาะ ในตอนนี้ย้อนกล่าวถึงแม่กัญจนีครั้งหนึ่ง ในการครั้งนั้นเมื่อแม่กัญจนีกลับจากวัดจากวาแม่ใหญ่เอ้ย พอมาฮอดเฮือนฮอดซาน เห็นมิดมีซีซ้อนอยู่ก็เลยเอิ้นใส่ลูกสาวขึ้นไปว่า มัลลิกาเอ้ย มัลลิกา บ่ปาก กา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  บ่เว้า เอา จั่งใดจั่งว่าจั่งซั่นแม่ใหญ่ยวนบัดนี้ บ่ได้ยิน อย่ามาเว้านำเขา เอา คันบ่ได้ยินหมาตัวใดเว้าอยู่หั่น โคน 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 เป็นหยัง มันคืออยู่ในแท้ เป็นหยังคือบ่ออกมาส่องแหน่ เป็นหยังเดี๋ยวเนี่ย ออกไปเจ้าก็เห็นบั้งตาข้อยทันตั๋วเนาะ เป็นหยังเดี๋ยวเนี่ย ออกมาเบิ่งแหน่ เป็นหยัง เขาแต่งหน้าให้ อีหยัง ผู้ใดแต่งหน้าให้ มันทาอัสโด อีหยังเดี๋ยวนี้ ออกมาเบิ่งก่อนน่ะ ให้แม่เบิ่งก่อนน่ะ มันเป็นหยัง แม่เอ้ย แม่ เป็นหยังเดี๋ยวนี้ มาคือไห้ ข้อยบ่มีเงินให้มัน มันเลยทาไอแชโดว์ให้ข้อย มันเลยยื่นคำขาดกับข้อยซั้นดอก ว่าจั่งใด บักไอ้ทิดแหล่นั่นนะแม่ ว่าจั่งใดบัดเนี่ย มันว่าคันบ่มีเงินให้มัน 20,000 มันสิปาข้อยซั้นเด้ โอ้ย เดี๋ยวนี้ สาธุ ปาแน่แม่ กูสิตื่มข้าวฮอดสองสอบพุ้น เป็นบ้าติ เป็นหยัง เจ้าก็แม่หม้าย ก็ยังสิมาให้ข้อยเป็นแม่ฮ้างอยู่ เทิงแม่ฮ้างแม่หม้ายเต็มเฮือนเต็มซานอยู่ เจ้าบ่อยากอายแม่ใหญ่ยวนลาวสิเว้าพื้นติ โอ้ย แม่ใหญ่เจียมหมู่นั่นน่ะ อยู่นี่ก็มีแต่แม่ฮ้างแม่หม้ายละตัวดีละ ใส่ แม่ใหญ่ยวน ผู้ใดแม่ฮ้างแม่หม้ายอยู่ไสจักเทื่อ ข้อย แม่ใหญ่ยวนนั่นล่ะตัวดี ติ มันก็บ่ดังกงโลงกงโลงเนาะ เขาก็บ่จักแล้ว แม่ อีหยังอีก คันว่าจั่งซั้นแล้ว เพื่อเป็นการทุเลาเบาบางโทษอันเขาสิปาข้อย ให้ข้อยยืมเงินซะเนาะแม่เนาะ ยืมเงิน แม่น เอ้ย มาสิมีมาแต่ไส มาเว้าเป็นตาซังแท้เว้ยบัดนี้แม่ โอ้ยแม่ อยู่ในตาหมากเจ้าข้อยเห็นอยู่เด้ มื้อวานมื้อก่อนหั่นน่ะ โอ้ย อยู่ในตาหมากนี่ก็ไว้ถ้าซื้อหมากซื้อพลู ไปจังหัน ไปจังเพล ไปออกบุญนำเพิ่นหมดละติแม่ เอ้า บ่ออกจั่งใด คันออกหน่อยเพิ่นก็สิว่าอีกละ เออ หั่นล่ะ คันย้านเพิ่นว่าก็ออกโลด บัดนี้คันบ่มีเงินติดถงติดไท เอาจั่งซี้ จั่งใด ปันมูลให้ข้อยซะแม่ อีหยังก่อ ปันให้ข้อยจักทงซะหน้านั่นนะ คือเป็นหูบ่ดีจั่งใดบ่บัด เออ ตายแน่แม่เนาะ ปันเนาะแม่เนาะ เว้าคักๆ เบิ่งก่อนน่ะ สิให้แม่เฮ็ดหยังก่อ ปันนาให้ข้อยจักทงแน่ ข้อยสิไปล้างหนี้ให้เขา อยากให้แม่ปันไฮ่ปันนา แม่น ให้แม่ถามแน่บัดเนี่ย ว่าจั่งใด แม่นเจ้าหามาไว้แต่เถิง หามาไว้แต่เหิงก็เป็นมูลมั่งของพ่อของแม่นั่นละ ปันให้ลูกซะเนาะแม่เนาะ เอาจั่งซี้ซะไป เอาจั่งใด ให้อ้ายกลับมาก่อนไป จั่งแม่จั่งสิปันให้ ให้อ้ายกลับมาซะก่อน โอ้ย ถ้าแต่อ้ายแต่ชายอยู่หั่น เจ้าฮักลูกบ่ท่อกันเด้นี่แม่ใหญ่อันนี้ เอ้า ฮักบ่ท่อกันจั่งใด แนวผู้หนึ่งบ่อยู่ ผู้หนึ่งสิมาคุมเอาจั่งใด เอาไว้นี่ละ บัดนี้ ให้อ้ายกลับคืนมาก่อนจั่งค่อยเอา เพิ่นว่าอาสดรมาเนอ พาเคียงต้องวิ่งแล่นได้จ้องแขนลูกไม้ จั่งสมดามว่าเสือมา โอวาทคำที่แม่ปานละ บ่ต้องสั่นสิผิดบทลูกตัวเอง ทรยศถ้าเบิ่งมันลิกานิน แผ่นอาเปียงกำลังสร้างเนื้อ วางความโกงโค้งเข้าใส่ บ่เลือกหน้าดอกคนใด เฮ็ดผิดใจจะต้องได้ ผลสะท้อนขึ้นขี้โคงนะ บุญคุณแม่บ่เขต พ่อจึงได้ก่อนอถกเถียงเนื้อ แม่นเจ้าเคืองละใจยังจังบ่ปันละมูลก่อน เดี๋ยวสิถอนกกแขวแนว ขี้เหนียวกุ้มซุ่มส่วนละ นี่ละน้อง เขาว่าเฒ่าแปลกหมู่ ห่วงแต่มูลดอกแต่กลาง บ่คู่สร้างละใส่พูนนะ นัดปีได้กะล่วงพ้น โลดบ่สร้างละเอาเถิน จับ ใส่ตีนใส่มือ แจกปันดอกมูลคำ ดีแต่มาเว้าละหวาน ตายแต่น้ำท่าจั่งแม่นโพด ละอยากด่าเฒ่าหากินละหายำ กำไว้ตั้งแต่ตูนะ นี่ละน้อง เขาว่าเฒ่าบ่กลัว เฒ่าก็สมบ่มีสวย เฒ่าบ่ตวยละตามตองเฮ็ด 12 ของบ้าน เฒ่าแก่ขิง เฒ่าแก่หวาน เฒ่าใจมัน เฒ่าใจถอย เฒ่าบ่ห่วงดอกลูกผู้น้อยแพง แต่หัวดอกไฮ่สวน เฒ่าบ่สูมประกอบล้วนปัญญาถอย ละถอยดาบลงแต่มูล เจ้าของเองบ่ใส่เล็งเกตบ้าน ประเพณีเพิ่นมีไว้ ว่ามีปานต้องมีแจกเพื่อสงเคราะห์ลูกและเต้า ให้เขาสร้างว่าก่อห้างนะ เจ้าอย่าเกียง ละปากบ้างขังปลาแดกอยู่ทางในนะ ให้เมื่อใดปันเมื่อใด อย่านัดวันประกันพวง ว่าตัวสูงสั่งบ่สิ่งลิงดูพวกเขาตามเนื้อ มันลิกา พ่ออยากจับค้อนน้ำ ฆ่าให้ตายคืนนี้ ทั้งกองเขาน้อยกูลงปล่อย เฒ่าหาลุงนะ ปวงใจสาเดือละมื้อนี้ แนวของดีหากมีค่า อันยาดีมีมากล้น อย่าสนแซวให้ป่วยกันนะ บัดเจ้าคนไปทานมา คือดูเอาให้คือดูหลาย แท้น้อแม่บัดห่วงมูลใส่ลูกเต้า ผาดแต่มื้อนัดแต่วันนะ เรื่องมันเป็นละจั่งซั้น ให้เจ้ามันดอกคันละ อันใจพรุมละใจพระ ให้ขอดถือน้อไว้ มาเอาใจลูกเขยหลาน เขาสิปาเดืองละถิ่มปล่อย คันเจ้าห่วงมันเลกาลูกสาวหล่าผู้น้อย ปันให้เนื้อ สาแม่เอ้ย แม่เอ้ สิปันหรือบ่ปันเดี๋ยวนี้แม่ เดี๋ยวนี้แม่ เอาละนางเอ้ย คันเจ้าว่าจั่งซั้น แม่บ่ว่าแนวใดตั๊ว เอาละ แม่สิปันให้อยู่ แม่สิแบ่งให้อยู่ แต่ว่านาของแม่นั่นมีอยู่สองท่ง ให้อีหล่าเอาท่งเทิงภูพุ้นเด้อนางเด้อ ท่งน้อยๆ ส่วนท่งตีนบ้านไว้ถ้าให้อ้าย ส่วนเฮือนส่วนซานที่ไฮ่ที่นาอีกส่วนหนึ่ง แม่สิเอาไว้เป็นกลาง คันผู้ใดเลี้ยงแม่ แม่จั่งสิให้จั่งซั่นล่ะล่ะ พอใจบ่ คัน บ่ให้ บ่ด่า บ่จ่ม บ่ให้ ก็คือสิบ่ปันแม่นบ่แม่เจ้านี่เนาะ เนาะ เอาละ อย่าเว้าดุหลาย ได้แล้วก็ไป บัดนี้พาผัวสู่ไปมั่งไปมี เอา บัดนี้แม่ใหญ่เอ้ย ย้อนกล่าวถึงมันเลกา พอได้มูลจากแม่แล้วก็ผลาญสมบัติไปเล่นการพนันเหมิดจ้อย พอตาใช้การพนันเหมิดแล้ว เล่นกับสามีกับผัวตนเหมิดแล้ว ก็หาเรื่องอยากมาขอมูลขอมั่ง ญาติมูลญาติมั่งนำแม่อีก บัดนี้พอดี พอดีนายสำเภากลับมา แม่ใหญ่เอ้ย พอตานายสำเภากลับมาแล้ว จึงถามหาแม่ ก็เลยบอกว่าแม่เพิ่นป่วยอยู่เทิงเฮือน มีอะไรบอกแก่มันเลกาได้เลย นายสำเภาจึงบอกว่า นายสำเภานั้น อ้ายทุนนโสไปบวชเป็นสงฆ์ ได้ฝากเงินกับนายสำเภามา 200,000 บาท เนื่องจากว่าอ้ายบวชเป็นสงฆ์แล้ว ก็เลยว่าสิจำพรรษาจัก 5 พรรษาก่อน จั่งสิธุดงค์กลับคืนมา นายสำเภาก็เลยเอาเงินมาส่งฝากไว้แก่บ้านแก่เฮือน ไว้นำมันเลกากับแม่ เพื่อว่าอ้ายทุนนโสกลับมาแล้ว สิได้แจกข้าวหาพ่อซั่นละแม่ใหญ่ นี่คือวัตถุประสงค์ของอ้ายทุนนโส หลังจากนั้นมันลิกาก็เอาเงิน 200,000 บาทให้กับแก่สามีของนาง สามีของนาง ผัวของนางนั่นก็เอาไปเล่นการพนันจนว่าเบิดว่าเกลี้ยง นางจึงขึ้นไปตั๋วแม่ของนางอีกว่า แม่เอ้ย แม่ แม่นเจ้าเป็นแนวใดเดี๋ยวนี้ คือนอนซุ่มสูซุ่มสูอยู่ คือบ่ส่วงบ่เซาจักเทื่อแท้ ไข้แท้ป่วยนั่นน่ะแม่ ธรรมดาละลูกหล่าเอ้ย แนวปวดเฒ่า สามมื้อดีสี่มื้อไข้ จักว่าเป็นจั่งใด มามื้อนี้เป็นจั่งใด เจ้าจั่งมาเอิ้นใส่แท้ แม่นมีเรื่องหยัง มาแม่นแม่ใหญ่ย้วนมาถามนี่ ข่าวไข้ข่าวป่วยเจ้าซั่นดอกแม่ เป็นจั่งใดแน่ซั่นเด้ ว่าสิขึ้นมาค้ำคิง มันก็เป็นจั่งซี้ล่ะล่ะ แต่ว่าหว่างหนึ่งหั่นนี่แม่เอ้ย นายสำเภาแวะมาเฮือนเฮาได้ล่ะแม่ แวะมามีเรื่องหยังล่ะบัดเนี่ย แวะมาบอก โอ้ นายสำเภากลับคืนมา แม่นแล้ว เอ้า แล้วอ้ายเด้ อ้ายทุนนโสเด้ บ่แม่นคืนมานำกัน ติ ทุนนโสบ่ได้มานำล่ะแม่ นายสำเภาเพิ่นสั่งความว่าจั่งซี้ ว่า ว่าจั่งใด อยู่ในน้ำในทะเลนั่น ในมหาสมุทรนั่นมีโจร เนื่องจากเรือของอ้ายไปค้าไปขายน่ะ ก็มีสมบัติพัสถานหลายสิ่งหลายอย่าง โจรก็เลยต้องการสมบัติพัสถานในส่วนนั้น เลยปล้นเรือสำเภาซั่นล่ะแม่ โจรปล้น แม่น ถืกโจรปล้น แล้วเป็นจั่งใดบัดทีเนี่ย บัดทีนี้แม่เอ้ย เป็นหยัง มาคือไห้ซ้ำอีกซ้ำบ่อยแท้ ลองเว้าสู่แม่ฟังเบิ่งก่อนน่ะ แม่นเป็นจั่งใด ไอ้ทุนนโสตายอยู่กลางทะเลพุ้นน่ะแม่ ฮะ ถืกโจรปล้นตายอยู่กลางทะเลเลยแม่เอ้ย อ้ายตายแล้ว แม่น โอ้ย มาสร้างว่าแท้เนาะบัดนี้เด้อ บ้านเมืองเอ้ย บ่สมผู้ข้ามาดมุ่งปรารถนาไว้ จั่งใดจั่งมาตายอยู่กลางน้ำกลางทะเล บัดนี้แม่ใหญ่ย้วน แม่ ลูกข้อยตายแล้วเด้อบัดนี้แม่ใหญ่ แม่ทำใจดีๆ ไว้แม่เอ้ย อ้ายทุนนโสฝากความมาก่อนสิตายพร้อมละแม่ ฟังดีๆ ถือเป็นพินัยกรรมของอ้ายก็ว่าได้ อ้ายฝากความมาว่าจั่งใดล่ะ ฝากนำนายสำเภามาว่า ว่า มูลมังสังขยา เฮือนบ้านซานซองมีอยู่เท่าใด ให้ยกให้น้องให้นาฏหล้ามันลิกาคนเดียวโลดเด้อแม่ อ้ายว่าจั่งซี้ล่ะแม่ โอ้ย หรือเจ้าสิว่าจั่งใด แม่นตายไปแล้วก็ยังห่วงแม่ห่วงน้องเนาะล่ะเนาะ ก็ยังว่าห่วงมันลิกาน้องหล้าอ้ายเอ้ย เอาละล่ะนางเอ้ย คันอ้ายว่าจั่งซั้น แม่สิแต่งตามใจดอกล่ะเอ้ย เอาจั่งใดก็เอาเลย แม่บ่เขียนพ่อน้อย มูลมั่งมีอยู่นี่ แม่สิตกสิแต่งให้อีหล่าลูกสาวปายของแม่ผู้เดียว เฮือนซานบ้านซองแม่ก็สิเอาให้เจ้าต่อแต่นี้ไป ให้เจ้าเลี้ยงลำปรนนิบัติแม่เด้อล่ะเด้อ จ้า มาจ่าแฮงแต่บัดนี้แม่ ใหญ่ ย้านเจ้าบ่เชื่อ เอา คันว่ายกให้แล้วแม่เอ้ย เซ็นพินัยกรรม ลงลายมือเจ้าจักหน่อยแหน่ เป็นหยังแม่ ใบมอบมูลมังมรดกนี่แม่แม่ เอา แล้วแล้วละแม่ เซ็นแล้ว อ้าว เซ็นแล้วโอนแล้ว แม่อ่านเบิ่งดูแม่ เอา อ่านให้แม่ฟังเบิ่งก่อนน่ะ แม่คือตาบ่ดี ตาบ่ดี แม่นเป็นตาฝ้าตาฟางจั่งใดบุ ลองอ่านสู่แม่ฟังเบิ่งก่อนน่ะ ข้อยสิแนม เห็นบ่ล่ะแม่ อ่านเบิ่ง โอ้ แม่จันทิมา กัญจานี ห่วย แม่ใหญ่จันทิมา ลาวเฮียนข้างๆ เฮาเด้เนาะแม่ แม่กัญจานี เอ้า เฮานามสกุลว่าจั่งใดแม่ แม่จันกัญจานี ล้านแสน คิดพ้อแล้วบัด ได้มอบสมบัติพัสถานแก่นางสาวมัลลิกา ล้านแสน เป็นผู้ครอบครองแต่เพียงผู้เดียว นี่แม่ ข้อยอ่านชื่อเจ้าฟังแล้วเด้อแม่เด้อ เอา ต่อไปนี้ให้เจ้าเบิ่งปรนนิบัติปัดถากแม่ แนวใดดีเจ้าก็หามาสู่ หามาเลี้ยง หามาเกียแม่เด้อล่ะเด้อ ยามมื้อแลง ยามมื้อเช้า อย่ามีเว้าจ่มเถียง เอา บัดนี้เลี้ยงแม่ให้เป็นธรรมเด้ออีหล่า ในที่สุดแม่ใหญ่เอ้ย ในที่สุดก็เป็นของนางมัลลิกาจนได้แม่ใหญ่ เพียใบนาข่อย เพียใบเฮียนข่อย เอ้ย ของข่อยเด้อแม่ใหญ่เด้อ ในที่สุด โอ้ย ดีใจหลายแม่ใหญ่ ได้เป็นเจ้าของเฮียนเจ้าของซาน เป็นเจ้าของไฮ่ของนาแต่ผู้เดียวละแม่ใหญ่บัดนี้ แม่เจ้าเป็นหยังจั่งไออยู่จั่งซั้นบัดนี้แม่ เป็นจั่งใดดอกลูกหล่าเอ้ย มีแต่ไอ คือแม่สิบ่สำบาย มีแต่เป็นไข้นี่ล่ะลูกหล่า เป็นไข้ไอ แม่น คันเป็น พาแม่ไปหาหมอแหน่ เป็นหยัง คันเป็นไข้เป็นไอก็ฟ้าวลงหนีจากเฮียนข่อยเลย เอ้า มันสิมาตายใส่เฮียนข่อย เข้าใจบ่ เอ้า จั่งใดจั่งว่าจั่งซั้น อีแหล่ โอ้ อันอีหล่า อีแหล่นี่ล่ะสิฆ่ามันตายอยู่นี่ เอ้า ลงหนีจากเฮือนฉันเลย สิมาให้แม่ลงเฮือนหนีจั่งใดดัง แม่ก็คือเป็นผู้สร้างผู้ปั้นผู้ก่อผู้แปงมาตัวเดียวนี้ สร้างปั้นก่อก็สร้าง แต่หลักฐานทางกฎหมายเป็นของฉันแต่เพียงผู้เดียว เห็นบ่นี่ สิให้แม่ไปอยู่ไส คันไล่ลงหนีแล้วล่ะ ไปอยู่นำแม่ใหญ่ยวนพุ้น โอ้ย แม่ใหญ่ยวนลูกหลานเพิ่นก็บ่อึดบ่อยาก ไปเป็นแม่หมายกองกันเอเล่อยู่พุ้นไป โอ้ย อย่าเว้าคักหลายล่ะเอ้ย ให้แม่อยู่นำบ่ฮอด 100 ปี แม่ก็ตายดอกนะ อยู่บ่ได้ คนจั่งเจ้านี่ บัตรคนจนก็บ่มี บัตรผู้เฒ่าก็ตกสำรวจ ฉันบ่เลี้ยงดอก เงินเดือนบ่มี หิบหนี โอ้ย ไปอยู่ไสเนาะบัดแม่ใหญ่เอ้ย คิดเอาโลด บัดนี้นาหันใจตันหันใจคอนเด้อ ฟังแม่จ๋าก่อนเด้อลูก อย่าดูถูกสัตว์เสือตระกูลเงา พ่อแม่โตคำเอ้ยนา เพิ่นว่าคนที่เขาโง่ย่อมสิงหวาดโนสามหาวปากนั่นเท้า ไปคือเครือคันบาปกรรมสินำต่อเด้อ ชาติบ่ดีอย่าติเหล้า เฮาบ่กินมันบ่เมาดอกคือเก่า มันลิกาอย่าใจเน่า เว้าตาลูบดอกลบลิ้น กินสิ้นดูกเจ้าของ ในที่สุดก็ได้เป็นเจ้าของแม่ใหญ่ ลูกทั้งหลายเปิ้นย้านต้องนะ เลี้ยงพ่อแม่ย้านเป็นกรรม ตัวผาดน้ำคำ วายดอกจำจี เป็นเจ้าของมูลแล้ว พวกเจ้าต้องเอิ้นข่อยคุณนายเด้อบัดนี้ เหตุผ ลมีแล้วลื่น ลา คุณนายมัลลิกา ลองไขจาบอกมาเบิ่ง แต่กระต่ายดอกหัวเติง มันยังเพียดอกเต้าเตียงขาสาน แล่นบ่ทันเอิ้น เบิ่ง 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 คุณนายสิฆ่าอีเฒ่าเบิ่ง ลูกที่ดีดอกว่านั้น บ่ใจสวมผิดปัดตัวกตัญญูกตเวทตอบสนองคุณทาน อย่าเป็นพานน้อยใจสอมนะ อย่าเปลี่ยนคมน้อมมีดบาน โอ้ย ดอกมีดบานคำเอ้ย ฮิบหนี้ อยู่นำคุณนายบ่ได้ดอก คนจังเธอนั่น สกปรก ลูกเมียคำเอ้ย อย่าเป็นการดอกแพงเอา ลำต้นเสียคนพังเอิ้นนา อดพอเลี้ยงเมียอีกข้างนะ ยามเมียป่วยดอกเจ็บเป็น ทุกข์ใจกายลำเค็ญ เมียนี่อาดอกใส่เจ้า ไปโรงพยาบาลสัตว์พุ้น เศร้า เศร้าสาอย่าเป็นบ้า โอ้ ละใจให้ใครเติมน้ำตาเมียไหล โอ้โห ซึมเข้าบ่เกินน้ำบ่ตอง มีแต่ให้นายเจ้าของ บ่มีมูลหยังบ่เจียมโตอีก ว่าสิ้นเอ้ย เอิ้นหาโลดสิ้นสตาวาสนา เบิดแล้ว สู้แม่ใหญ่ยวนบ่ได้ดอกเจ้านั่นน่ะ ไปตายเอาดาบหน้าเลย อย่ามาให้อยู่เฮียนฉัน ฉันคุณนายมัลลิกา ขี้เดียด ว่าสิ้นเอ้ย วาสนาสร้างบ่ปองดา ซากเลี้ยงลูกผัดงูกัด สมมาตีนศีลเหมือนสิเพิ่งไผบ่มีได้ เพิ่งหลวงพ่อสุดใจอยู่วัดพุ้นไป คิดเขินมันแล้วกายสงสารตัวน้ำตากองลูกคนไปดอกปูนอง สั่งใจยามดังยักษ์มันไล่เมียลงนอกจากบ้าน เจ้าคิดที่ดีแล้วเลย เธอขาลมนอใจโตขันหลบหมอลืมอย่างเนื้อ มากัดหนังยังคุ้นคาง สร้างสีวางดอกไล่เลิก เจ้าสร้างกาขันหลอกนา ที่ข้าว่าสมานเนื้อ ลูกเมียคำเอ้ย ปืนว่าเล็กดอกบอกกัน ได้แต่อ่อนบ่มีแข็งคำเอ้ย เสียแฮงเมียนี่หวังคอย บาดเสียงตายดอกง่ายเป็น มาสะออยอ้อยอิงอยู่นี่ เอ้ย ได้ยินบ่นอลา โบราณจ้าเพิ่นสอนสร้าง โอ้ย นอสอนสร้าง ไปหาหลวงพ่อสุดใจพุ้นเนาะ ลูกเมียคำเอ้ย ว่าเลี้ยงหมาไว้กินดก เลี้ยงโลกไว้กินแฮง ปลูกบักอึหมากแตง แม่หวังได้กินหน่วย ยามเจ็บป่วยอยากพ้อมดพ้อหมอนเด้อ สานกะตากะห้องไว้ใส่ยาดอกใส่ฝาย มีลูกหญิงลูกชาย แม่กะหวังสิได้เพิ่ง เกิดมาเอิงแม่กันเฒ่า จนใกล้ดอกมอเพียมเด้อ อยู่ดีๆ ดูลา บุตรีเอ้ย เมียลา ก็ เฮ็ดฟ้าวไป อ่อนสอนเดินทั้งเล่าเจ็บดอกป่วย ไข้น้ำตาย้อยเด้อ อยู่ผู้เดียวแล้วละนานเด้อ กำเอ่ยเวียนเอ่ย พาพ่อใหญ่แหล่ไปนำโลดเนาะแม่ใหญ่ เมื่อนางกัญจนีได้โศกีลงจากบ้านของลูกสาวแล้ว นางก็ไปตามยถากรรมของตนโดยไม่มีจุดมุ่งหมายแต่ประการใด ก็มีนาการะครั้งนั้น อนิจจา แม่กัญจนีได้ไปจาก จำต้องพรากลูกรักหักสมร บุพกรรมรวบรัดมาตัดตอน จำต้องจรพลัดพรากจากกันไป กัมมุนา วัตติโลโก สัตว์โลกย่อมเป็นไปตามกรรม วันนี้ยังมีอยู่ แต่วันหน้าอาจว่างเปล่า ชีวิตจริงยิ่งกว่าละคร คุณโยม บัดนี้ขอญาตกล่าวถึงภิกษุทุนโส นับตั้งแต่ออกจากบ้านมาค้าขายกับนายสำเภา ได้สั่งแม่สั่งน้องให้รออยู่บ้าน เมื่อภิกษุทุนโสได้คำนึงนึกถึงคำสั่งแม่ไว้ ค้าขายแล้วสิกลับไปบ้าน พาแม่กับน้องทำบุญอุทิศให้พ่อ แล้วทุนโสก็สิบวชใส่กองบุญให้พ่อนำ ป่านนี้แม่ของอาตมาอยู่บ้านคงสิมีร่างกายสมบูรณ์ จิตใจเบิกบานแจ่มใส รอคอยวันลูกชายกลับสู่บ้าน กัณฑิกาน้องอาตมาก็คงจะเลี้ยงแม่อยู่สมบูรณ์คือชาวบ้านชาวเมือง ทุนโสก็ดีใจเพื่อจะได้กลับสู่บ้านเกิดเมืองนอน ไปหาแม่กับน้อง แล้วก็จะกำหนดมื้อทำบุญอุทิศให้พ่อ เป็นการตอบสนองคุณเขาป้อนค่าน้ำนม บัดนี้ภิกษุทุนโสได้บวชเป็นพระ ได้พรรษาครบ 5 แล้ว ทุนโสก็จึงจะอำลาองค์พระศาสดาสัมมาสัมพุทธเจ้า ไปกราบขอพุทธานุญาตจากพระองค์ แล้วก็สิกลับลาหมู่เพื่อนภิกษุ ลาญาติลาโยมชาววัดเวฬุวัน เดินทางกลับบ้านไปหาแม่กับน้องสืบต่อไป เมื่อรุ่งสางสว่างแจ้ง ทุนโสเสร็จจากกิจวัตรแล้ว ออกภิกขาจารบิณฑบาต มาผัดพิจารณา เสร็จแล้วก็เตรียมอัฐบริขาร เพื่อจะเดินทางกลับบ้านเกิดเมืองนอน ไปหาแม่กับน้องสืบต่อไป บัดนี้ อิทธิภิกขุ สีลวา โหติ ปาติโมกเข จะ สังวโร เดิ บัดนี้จังว่าจำนอจวนจอ ปีจอสิไกวอก หอกศิลาดำงาว บักนาวสมบ่เวอหวานเน ขอโทษเด้อ เจ้าผู้หัวเดินลาน สิเอิ้นสังกะยังเวีย สาวผู้ดีศิลาแฟน กะเปลี่ยนใจเอาผัวซ้อนเน เทินนครศิลาฟ้า เพราะเวลาใกล้สิค่ำนอโยมนัว แสงตะแวดตะเวนกำลังค่ำ จำจวนจอยศิลาเจ้าว่าจากจรเน คือเลขรหัสไก่สะ จุดน้อไม้น้อย พอสิไลลาเก สาวผู้ดีสิได้มา จากกันเดือบืนวาง ทุนโสสิตามบ้านไปหาแก้ว ว่าแม่ตนนั้นละเด้อ เดืออยู่ อ้าวโยมเอ๋ย หันหูมาฟังเรื่อง ทนโสซ้ำสากร ตอนเป็นสงฆ์ได้สืบสาน กสิณซอยได้บวชเรียน นางถือธรรมเพียรเพศตั้งกระจายต่อในความเกียรติ เสียงสำรวมสมาธิได้เกิดปัญญาแจ้ง ด้านจิตใจบ่มีแห้ง กำลังแข็งกะล้นเหลือ บ่ว่าทุกวันคืนเพียรขยันต่อสู้ กะบ่ฮู้ว่าฮีตของนาง คุณของแม่แต่ลูกเนาอยู่ท้อง ศึกษาว่ามาหมด คุณบิดาเราควรโทษตลอดมานอดาเจ้า บุพพรหมสองเต้าผู้ทำการตัวจังก่อน คุณแม่ 32 ผู้ป้อนอาศัยเขาว่าเพิ่นเก่ง ทนสูก็จึงได้กะลาหมู่ภิกษุสงฆ์ การดำรงประเพณีกะบวชเรียนได้ศึกษารู้ สิได้คืนเมือบ้านเวียงวันเดิม บ้านเก่า ซ่อนไว้ ว่ามาตาปิตา พ่อแม่นั้นก็เปรียบดังเป็นพระบุตร บริสุทธิ์ศีลธรรมทุกประการได้เรียนแล้ว กัญจนีมารดาแก้ว แม่ของเฮา คงดีลืม แม่เอ๋ยแม่ คันแม่นฮอดมื้ออื่นเช้า บทเจ้าสิเต้าถึง แม่ก็คงได้ซาบซึ้ง ได้จับสาไพเหลือง ได้ดำรงประเพณีห่มผ้ากาสาวพัสตร์แล้ว เครื่องสิเปรียบเหมือนแก้วมณีโชติอันใสส่อง ศรัทธาโยมพี่น้องก็คงได้กระดังกัน ผู้ได้ทานปัจจัยแล้ว บางคนบริจาค ฝากพระพุทธศาสนาแล้ว กระบวนนั้นกระดังกันนะ จังว่าสาธุเด้อ จังว่าสาธุเด้อ ผู้ได้ทานไปแล้ว ได้ปัจจัยอันหลายบาท พุทธศาสนานี้ขอให้ได้ว่าส่วนบุญ ทนสูโมทนาแล้วก็ออกเที่ยวเดินทาง บิดออกกรุงราชคฤห์สู่คากามีบ้าน กันนิกานางลา กันนิกานางเอ๋ย คงเลี้ยงแม่ โอ้ย ยามไปฮอดบ้านทำบุญให้อุทิศหา ให้บิดาเฮานั้นได้สาธุโมทนา ทุนโศกออกเดินทางต่อไปบ่มีสา ดวงบ่ดอนได้ถึงกำนา เวรวันเด้อบ้านเก่า เอ้ย เห็นแต่ดอกแดงเคียงคูน เห็นแต่สามัญชน ทุกคนได้จนบ้านเน่ ทนมาสู่เดินไปไกล เวรวันเด้อบ้านเกิดสุดประเสริฐเท่านั้น ได้จีใจร้อนกะลืมหลัง ปานนี้แม่คงตั้งกะสาธุโมทนา ทนมาสู่เดินไป รออยู่ถึงบ้านเน่ น้อยบ่นั้นได้เห็นเจ้า หญิงชรา โอ้ย คันแม่นโยมผู้นี้ก็เป็นแท้กับพ่อไผ ทนมาสู่บ่นึกไว้ว่าเป็นแม่น้องของตน เดินเรียบวนลาดกาไก่นอกกันเงิน อีกบ่ดนนั้นลำนา หญิงชราลืมตาที โอ้ย คนมาสู่กันนึกว่า หญิงผู้นี้บ่เป็นแท้ก็มีตน จึงได้เรียกคนออกห่างให้เดินไกล สัตว์ทั้งหลายสิคิดเห็นบ่น้อยเจ้า เห็นแต่โยมเด้อคนเฒ่า เดินวนเวียน แล้วให้โยม ทนสู่ก็คงคิดคงใจ คงบ่เป็นแม่อาตมาน้อเที่ยงแท้ จึงเดินเรียง ว่าหางนี้นั่นละเด้อ ดื้อ ทุนนโส เดินทางจะถึงหมู่บ้านจันทคามอยู่นั้น ก็ได้แลลัดทัศนการเห็นหญิงชราคนหนึ่งนั่งร้องไห้โทมนัสอยู่แต่ไกล ภิกษุทุนนโสไม่นึกว่าเป็นมารดาของตน จึงเดินหลีกหนีไปที่อื่นก็มีในกาลครั้งนั้น ในตอนนี้ย้อนกล่าวถึงแม่กัญจนี ถูกลูกสาวไล่หนีออกจากบ้านทั้งอาการเจ็บป่วย ในตอนนั้นได้แลลัดทัศนาการไปเห็นพระภิกษุรูปหนึ่ง จึงแข็งใจแล้วเดินเข้าไป จึงนมัสการขึ้นไปว่า นิมนต์ก่อน ผู้ข้านิมนต์ก่อน อ้าว แม่นแม่ออกเฒ่ามาแต่ไสน้อเนาะ เทิงเดินโซซัดโซเซ อาตมาเดินเลียนเหล็กหนีมาทางนี้ก็ยังเดินมาลัดคือเก่า แม่นแม่ออกมาแต่ไส สิไปไสละแม่ออก โดยผู้ข้ามามื้อนี้บ่มีหม่องจุดหมาย สิตายไสกะซ่างมันบ่ยากใยพอดี ลูกบ่ดีมันถิ่ม แนวใดดีมันเอาสู่ แนวบ่ดีมันหาสู่ คุณอาจารย์เอ้ย ผู้ข้ามามื้อนี้บ่มีหม่องปองไปดอก ย่างไปตามกรรมตามเวรตามศีลวาสนาผู้ข้านี่ล่ะ โอ้ แม่ออกมามื้อนี้ถืกลูกสาวไล่หนี แม่น อันแม่ออกมีลูกอยู่จักคน ผู้ข้ามีลูกอยู่สองคนซั่นดอก คุณอาจารย์ คือบ่ไปอยู่นำผู้เขาดี ผู้เขาดีปัดไปค้าขายทั้งน้ำทั้งทะเล ปัดถืกโจรฆ่าอยู่กลางน้ำกลางทะเล เว้ามาแล้วมันเป็นตาเหลือใจอยู่ ผู้ข้าปัดอยู่ก็อยู่นำผู้บ่ดี บัดนี้เขาไล่หนีลงเฮือนลงซานซั่นล่ะผู้ข้าเอ้ย ลูกสาวได้ผัวมา หลงใหลในการพนันผ้าผาน บังคับเอามูลจากแม่ได้แล้วก็ขับแม่หนีตีแม่ส่ง แม่น บัดลูกผู้ชายไปค้าไปขายก็ถืกโจรฆ่าตายอยู่กลางน้ำ แม่นผู้ ข้า เลยบ่มีหม่องอยู่หม่องเพิ่งอาศัย แม่ออกมานี่เป้าหมายสิไปไสบัดนี้ ผู้ข้าบ่มีจุดหมายปลายทางดอก ผู้ข้าถืกลูกไล่หนีแล้วก็ไปตามกรรมตามเวร ตายไสกะซ่างมันดอกผู้ข้าเอ้ย โอ้ คงบ่แม่นโยมแม่อาตมา 100% ชีวิตของแม่อาตมาคงบ่เป็นเช่นนี้ คงบ่ลำบากส่ำยายคนนี้ แม่ออก เจ้าข้า แม่ออกอยู่บ้านใด ผู้ข้าอยู่บ้านประจันตคามตั๊ว ผู้ข้า เวฬุวัน ประจันตคาม ปัจจุบันแม่ออกอยู่บ้านประจันตคาม แม่น คงบ่แม่นแม่อาตมาคักๆ แม่ออกชื่อจั่งใด ผู้ข้าชื่อกัญจนีตั๊ว ผู้ข้า ชื่อส่ำกันบ่อึด บ้านขอนสักก็ชื่อส่ำกัน บ้านประจันตคามก็ชื่อส่ำกัน บ่แม่นแม่อาตมา 100% ลูกสาวชื่อว่าจั่งใด ผู้ไล่แม่หนี ส่วนลูกสาวผู้ข้าชื่อว่ามัลลิกาตั๊ว เจ้าข้า มัลลิกา แม่น อันนี้ก็บ่แม่นน้องอาตมา น้องอาตมาบ่ชั่วปานนี้ ลูกชายไปค้าขายโจรฆ่าตาย ชื่อว่าจั่งใด ลูกชายผู้ข้าผู้ไปค้าไปขายถืกโจรฆ่าตาย ชื่อทุนนาโสตั๊ว ผู้ข้า ชื่อจั่งใดก่อน ทุนนาโส สามีแม่ออกไปไส สามีผู้ข้าตายตั้งแต่ลูกทั้งสองคนยังน้อยๆ อยู่พุ้นล่ะ ผู้ข้าเป็นผู้เลี้ยงร่ำดูแลมา ส่วนผัวผู้ข้าตายแล้วล่ะ ผู้ข้าเอ้ย เลี้ยงลูกกำพร้าจนใหญ่เป็นโพเป็นไฮ แม่น บัดถามไปถามมาแม่นครอบครัวอาตมา แม่นแม่อาตมา ศิษย์ตถาคตต้องเข้มแข็ง ศิษย์ตถาคตต้องผ่านให้ได้ บ่อ่อนแอ ธัมโม หะเว รักขะติ ธัมมะจาริง ธรรมแลย่อมรักษาผู้ประพฤติธรรม พุทธัง สะระณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ สังฆัง สรณัง คัจฉา แม่นเป็นหยังน้อ โปกะ คือน้ำตาย้อยโปกโปกอยู่แท้น้อ บ่ต้องมาสลดสังเวชกับชีวิตผู้ข้าดอก พระเจ้าข้า หลวงพ่อหลวงพี่เอ้ย แม่ออก เจ้าข้า ขยับเข้ามาใกล้ๆ อาตมา ผู้ข้าบ่กล้าเข้าไปใกล้ดอก ผู้ข้าย้านบาปตั๊ว บ่เป็นหยังดอก อาตมาอนุญาต ขยับมาใกล้ๆ อาตมา แม่นมีหยังน้อ ผู้ข้า ตั้งใจจับชายผ้าเหลือง แล้วก็เบิ่งหน้าอาตมา ผู้ข้าสายตาบ่ดี แม่นแนมใดก็บ่เห็นดอก ผู้ข้าเอ้ย ตั้งสติ ตั้งสติให้มั่น พิจารณาคักๆ ลูกชายของแม่ออกที่ลงสำเภาไปค้าไปขาย สัญญากับแม่ไว้ว่าค้าขายได้เงินแล้วจะกลับคืนบ้าน ทำบุญให้พ่อแล้วก็สิบวชให้แม่ คือสามเณรเฟิร์ส บัดนี้ทุนโสไปค้าขายก็ร่ำรวย ส่วนแบ่งสมบัติจากนายสำเภา ก็ได้ฝากเพิ่นไว้ ทุนโสไปพบองค์สัมมาสัมพุทธเจ้าแสดงธรรม โปรดพุทธบริษัททั้งสี่ในวัดเวฬุวัน ทุนโสเลื่อมใสก็เลยขอบวช ศึกษาพระธรรมวินัยแทนค่าน้ำนมข้าวป้อนของพ่อของแม่ นายสำเภากลับบ้านก็ฝากความมาว่า ทุนโสบวชเป็นพระแล้ว อายุครบ 5 พรรษาจะกลับคืนบ้าน พาแม่กับน้องทำบุญอุทิศให้พ่อ บัดนี้ทุนโสที่น้องมาว่าถูกโจรปล้นฆ่าตายบ่เป็นความจริง มันเป็นเล่ห์เป็นเหลี่ยมของคนอัปรีย์ ทุกวิธีทางที่มันได้ มันสามารถเฮ็ดได้ บ่ว่าบาปว่าบุญ บัดนี้ทุนโสบ่ทันตายดอกโยมแม่ ที่ได้บวชมาต่อหน้าแม่จับชายผ้าเหลืองนี่คือพระทุนโสล่ะแม่ ดีใจซะแม่ สาธุเอาซะ บัดนี้แน่ ดีอกดีใจซะแม่ บัด นี้ละเด้อ โยมเด้อ เพิ่นว่าเดือนกับแม่นับ สิกลับกายนอน คงอวย โอ้ย คงอวย อดเอาแม่ อดเอา อดเอา สวยมากบิงสิหัน คืนสู่กาบกล้วย ปีสิสวย ว่าใส่วันอื่นนา บวกหนองน้ำที่ตื้นอาละ มันต่อมันสิเซาหา กะเคยดำสิกลับขาว ขาวลูกชายบ่เด่นแล้วนะ ลูกเมียคำเอ้ย แป๋วเคยเสียดอกหลงสน ถืกเสียมตำมักจุกกูล ในตอนนี้ทุนโส ลูกจากบ้านไปนั้นโดนบัดกลับ มาเจ้าเปลี่ยนผ้าเหลืองอลามว่าดังทอง เน่อ แม่อยู่บ้านผะเถิกน้องนะ ป่อยด่า โอ้ย นอตบตี งีอับเป จังไรรอดซ้ำไฟกวางหานา จะไปว่า ไหล น้องเขาเลย มันด่าลงเงินมาละ เป็นคนพา ล จะไปว่าน้องเขาแม่ ใจ มันรู้เท่าบ่ถึงการ น้อง เฮาสิได้รับบาปรับกรรมแม่ ลูกแม่คำเอ๋ย หลงอำนาจนำผัวจนตามัวมืดก้มคุ้มค่า แย่งแต่มนต์เดินหน้า ทุนนาโศกคำเอ๋ย สิโตน้องเด้น้อง ใหญ่นำกันมาหลาย ข้าวเจ้าไปตั้งแต่พ้นเหนือ แม่ได้ข่าวอันแสนขม ลมว่าจ่ามันมาตัว ว่าเจ้าตายดอกง่ายลมเนอ ถึกสมจนน้อใจสมนะ ข้าให้ตายด้วยมีดพาลูกแม่ คำเอ๋ย แม่นี่เบิดดอกปัญญา หนทางเดียวจนว่าเกี่ยง ผัดกับเป็นว่าปองตอมเนื้อ ลูกตัวเอง นอกกาดอนมาถอนงอกอยากให้มันเด้อ โลดซ้ำหมอเกินยา โลดซ้ำหมอดอกเกินห่วงเด้อ หน่วงในใจสิตายเทียมนา มาเห็นเพียงนี้ เห็นชายผ้าเหลืองของลูกกับภูมิอกภูมิใจซะแม่ ข้าก็ป้อนน้ำนมลูกได้ตอบแทนแล้ว โอ้ย เด็ดโตนสาดน้องเด้ ใหญ่นำกันเนาะหลาน โอ้ เจ้าก็ได้ มาเห็นเห็นลูกชายใหญ่ อดเอาแม่ อดเอา อดเอา ลูกในคอในอกบ่ได้อกได้ใจ โลดสามใสดอกอยู่ทางตันน้ำอยู่โสยามเด้อ ข้าวเจ้าตายดอกจุ่มน้ำเด้อ แม่ให้ห้าม ข้านี้หวานบัดนี้การ สมควรแม่ได้เจอปานจากพร้อมเด้อ ว่าโอ้นอนแนวของดีโบราณยองนะ ทองคำดีเกินขี้กลัว บ่แม่นแนวน้ำสัว แม่นตกน้ำกะบ่ไหล แม่นตกไฟกะบ่ไหม้ คำนี้ได้แก่เทินเด้อ แม่นี่คนนอนหน้าเสือ เสือมากเวอ บ่มียาเมิดราคาของดี บ่ที่ใจในตอนเข้า ลูกเจ้าของทำไข่นา พ่อปานมาดอกกินดก บาดเลี้ยงลูกใหญ่แล้วบันดูถูกสัตว์เสือกกเงาเผาพะวงเด้อ คิดเห็นเด้อ คิดเห็นข้าวตั้งแต่ข้างเด้อ ตั้งแต่ดอกยังดีคำเอิง สมัยเจ้ายังเล็ก แม่ได้หาแนวป้อนเด้อ กินบ่เป็นแม่กะป้อน นอนบ่หลับแม่กะกล่อม โอ้ย แม่กะกล่อม แม่ทำหน้าที่สมบูรณ์แล้วล่ะแม่ แม่บ่ต้องน้อยใจดอก โอ้ย แม่ตะหนอมดอกตอมตัว จนได้ว่าใหญ่มันเด้อ แ แม่เนี่ยเดินสาตาสาละ คงบ่นานต้องวายมอดโลกแม่คำเอ้ย บุญแม่หลาย จั่งได้มาดอกพบพ้อกันตนเจ้าเนื้อ ผู้โลกสายแล้วละนานเนื้อ โลกแม่คำ ภาคภูมิใจซะแม่เอ้ย เห็นชายผ้าเหลืองของลูกแล้ว นั่นแหละ บัดนี้คุณโยม ในที่สุดคุณแม่กัญจนี ที่ถูกลูกสาวขับหนีจากบ้าน คุณแม่กัญจนีก็เดินทางเข้าป่าเข้าเขาโดยบ่มีเป้าหมายของชีวิต ในที่สุดก็ไปพบกับท่านภิกษุทุนนโสเดินทางมาถึงกัน จึงได้ทราบว่า หญิงคนนี้คือแม่ พระองค์นั้นก็คือลูก แม่กัญจนีก็ภาคภูมิใจที่ลูกชายได้ห่มผ้าเหลือง เป็นสงฆ์มาต่อหน้า แทนข้าวป้อนค่าน้ำนม ในที่สุดทุนนโสก็จึงนำมารดาของตนย้อนกลับไปที่วัดเวฬุวัน ไปกราบไหว้องค์พระสัมมาสัมพุทธเจ้า พระองค์ก็เทศน์โปรด จนร่างกายของแม่กัญจนีได้สมบูรณ์ ทั้งสภาพร่างกายและจิตใจ จึงขอบวชในพุทธศาสนา เมื่อคุณแม่กัญจนีได้ถือบวชเรียบร้อย บำเพ็ญเพียร อายุได้ 120 ปี ก็ลาจากโลกมนุษย์ ไปเกิดบนสรวงสวรรค์ มีนามว่าเทพธิดากัญจนี ส่วนท่านภิกษุทุนนโส ก็ออกเผยแผ่พุทธศาสนากับเพื่อนภิกษุ ในที่สุดอายุได้ 120 ปี ซึ่งเป็นอายุขัย ก็จึงได้ละจากโลกมนุษย์มุ่งสู่สวรรค์ ได้ไปเป็นเทพบุตรทุนนโส บัดนี้กล่าวถึงนางมัลลิกา นับตั้งแต่ขับแม่หนี สมบัติกับผาผลาญเบิด เพราะอบายมุข ในที่สุดสามีภรรยาก็ได้แยกกัน นางกัญจนีเมื่อชีวิตล้มเหลวแล้ว ก็จึงได้ออกจากบ้าน เที่ยวหามารดา แสวงหาพี่ชายตนเอง แต่แล้วก็บ่พบ นางจึงไปตายอยู่กลางไพรให้หมูกากินซี้น ตายแล้วลงไปไหม้อเวจีจมจุ่ม มันลืมคุณแม่เลี้ยง กรรมฮ้ายตอบสนอง ตายจากชาตินั้นลงไปสู่นรก ตกชิมพีนรก อยู่ทนทรนยัง จนกระทั่งทุกวันนี้บ่ได้ผุดบ่ได้เกิด เพราะมาตุฆาตทำลายมารดา สังฆเภททำลายสงฆ์ นางมัลลิกาก็จึงได้ใส่กรรมตนเอง บ่ทราบว่าภพใดชาติใดจึงจะพ้นจากกรรมตรงนั้น นี่คือคนทำบ่ดี เรียกว่าอกุศลธรรม อกตัญญู บ่รู้บุญรู้คุณ ส่วนทุนโสกับมารดาก็ไปเกิดบนสรวงสวรรค์ นิทานเรื่องแทนข้าวป้อนค่าน้ำนม แสดงมื้อนี้โดยสังเขป โดยบ่มีรายละเอียดเท่าที่ควร เอาพอได้เยี่ยงอย่าง เอาแบบอย่างในเค้าในโครง ส่วนเทศน์จริงๆ นั้นในรายละเอียดจะมีหลายกว่านี้ ทำให้เกิดสาระธรรมและเกิดความสงบร่มเย็นในทั้งสภาพจิตใจและความม่วนซื่น อาตมาภาพทั้งสามรูปก็ได้สนองศรัทธาของเจ้าภาพศรัทธาไปตามกาลเวลาอันควร เพราะว่าศาสนกิจศาสนพิธีนั้นมีหลายส่วนที่จะต้องร่วมกันบำเพ็ญสืบต่อไป ท้ายที่สุดนี้อาตมาภาพทั้งสามรูป ก็จึงขอประนมมืออ้างถึงคุณพระศรีรัตนตรัย บุญกุศลคุณงามความดี บุญบารมีที่เจ้าภาพศรัทธา ทั้งฝ่ายสงฆ์และฝ่ายฆราวาส ที่มาพร้อมใจกันในการบำเพ็ญบุญในงานพิธีอุปสมบท แก่สามเณรศุภโชค ล้านแสน หรือเณรเฟิร์สในครั้งนี้ ขอให้ผลาอานิสงส์กุศลผลบุญคุณงามความดี จงสนองตอบท่านทั้งหลาย ดลบันดาลประทานพร ให้พบสุขทุกทิพาราตรี เป็นผู้บริบูรณ์พร้อมมูลไปด้วยลาภยศสรรเสริญสุข และจตุรพิธพรชัย มีอายุวรรณะสุขะพละ ปฏิภาณธนสารธรรมสารคุณสารสมบัติ จงทุกประการ ดังรับประทานขี้แกงแสดงมา คงสมควรแก่กาลเวลา อาตมาภาพทั้งสามรูป จึงขออนุญาตยุติการแสดงพระธรรมเทศนา ลงคงไว้ด้วยเวลาเพียงเท่านี้ เอวังก็มีด้วยประการฉะนี้ สาธุ